Ejimane Ejimane Adawadwe Adawadwe Ayawe lo ibasi Ayawe lo ibasi Ejimane Adawadwe Ayawe lo ibasi Ejimane Adawadwe Ayawe lo ibasi Ejimane
Mimi lolo goro rain cho twin yue di mien do mu bhi do miya swa vaya. Vaisa srena dan pano adi nyan vaisa ajin srena do ni. Thakwa o tong lo song bhi song do mu bhi do miya swa vaya. Tuga do ne pan do kaung swa jwa dwa do mu do miya swa vaya. Loga widu loga alongo agong asin timin do mubido mia swa baya ano daro burita dama dareti chotai dado winni ya dada wabangugo adu mashi mia do dia do pin yinji au soma do mudo mia swa baya dada di wa manu dana luna biama dada wa alongo ye. Neiban lambia shisong siya desu pito muto miya swabaya. Poudo tisa lipa miya diyadugo. Kurora intito mubiwe wini ya darwa bando alebe tisito muto miya swabaya. Paga wabongo chao song daku gongni jisona muto miya swabaya. Tana tantoto arahan asa chire. Kono bang adin che nana dwine jisono mute miya swabiya shing kuro miya jigo. Me meya daya ho bogo diya na brita bang dura gondu di. Nama mi kono nalo dong ba pyong pyong mango sho yue. Kado yo jo lao moga a jeng jeng akaka unyo shiko ba i miya swabiya. ကိုချင်းကနေစတင်၍ဒုတိယနာပရိသတ်ဘောင်သူတော်ကောင်းများအားလုံးမိမိတို့ကြိုက်နှစ်သက်သောဣရိယာပုံများနဲ့ကြိုက်တယ်လို့သာထိုင်ယူ၍တရားဓမ္မများစတင်ကနာကြနိုင်ပါပြီပရိသတ်များကြိုက်တယ်လို့သာထိုင်ရပါနည်းနည်းလေးတော့ကျင်းတာပေါ့သိခံကြနော်ယနေ့ည 24 ဇန်24လရက်နေ့ခဏရက်ပါလေ24ပါဗျာ၄ရက်9လ2022ခုနှစ်ကျက်တရေမင်္ဂလာရှိသောမင်္ဂလာညချမ်းပါပဲပရိသတ်များယနေ့ညကျက်တရေမင်္ဂလာမရှိဘူးလားရှိပါရဲ့ဗျာဘာဖြစ်လို့မင်္ဂလာရှိတာလဲမင်္ဂလာပါဗျာမိုးရွာလို့လားမိုးရွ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 ာပါဗျာမိုးရွာလို့လား ဘွေးလဲရွာတယ်တရားတွေလဲနာရတယ်ကျက်တည်မင်္ဂလာရှိတရားနာရတဲ့ညတော့မိုးရွာကမုန်တိုင်းတိုက်တိုက်မင်္ဂလာမရှိဘူးလားရှိပါရဲ့ဗျာတရားမနာရတဲ့ညကတော့ဘလောက်ပဲလာဤသာသာကြက်ထဲရွာထဲမှာဝုန်တိုင်းဝုန်တိုင်းကျဲကာလာဥပ္ပေတွေဖွင့်ဆူလိုက်ဆဲလိုက်လုပ်နေမင်္ဂလာရှိပါမလားရှိပါဗျာဒါကြောင့်မိုးရွာပြီတရားပွဲရှိတော့လဲမင်္ဂလာရှိတယ်လို့ပြောတာယခုလောကျက်တည်မင်္ဂလာရှိတော့မင်္ဂလ
ตัวเองยังตั้งยังช่างมีอยู่เนี่ยยังเสียงจีอยู่อันนั้นจีอยู่อันลูกจีลุงเอ็มยังกาลาดากาลาดมีมีสูบบ้างยิ่งยังสัวจุลูกจีบ้าอัดตัวตียาบุ้ยตียาบุ้ยสัวตียาเขยลูกยาบ้ามาละตียาบุ้ยสัวพี่ด่าอันมีอาป้องมาบาดละมีอาป้องมาลองละตุลุมชิวละ ถ้าอย่างวัดดูวัดดามีลูกจีลุงเอ็มยากาลาดากาลาดมีมีไม่มาจีมีอังเอ็มยาอาลงสุบ้างยิ่งยาสวาบิลูกจีบ้าอัดตัวตียาบุ้ยอาเกะก็ยาวสีลายจางก็ต้องยาวเวียนนี่มีอันเนี่ยยากกว่าจีวัดดีดีก็แต่มาไม่สวยตัวเราจีบ้างดูกันนี่ตียาเรามาบีมันอาจารย์มีเชื่อว่าต้องเสด็จบงตัววัดบังดูอาไม่ได้รู้ปุ๊บพยายามกงโนดูปัวมียาอยู่ แต่ยาบัวกูกูดูดีเนี่ยสาดจะไล่บาร์เลยแต่ยาบัวกูบาร์เนี่ยสาตียามันอะไรดีกันมาเป็นดูนั่งลงนั่งเรียมากูดูดีที่มันว่าบุลาที่ว่าบุลาที่ว่าบีลูมาจ้าบ้ายันนี้เนี่ยจะมาด่านะมาดีลูกเสียงยากาโรแต่ยาบัวมาดีลูกเสียงยากาโรยังเสียงสัมยาจีวันนี้อุ้ยช่วยเว้นเนี่ยมีตาสุกันนี่ดูดีอันนั้นไปได้บังดูดวงเมีย
ကိုယ်ဤကျမ်းမာစွာစိတ်ဤချမ်းသာစွာဖြင့်တရားဓမ္မတွေ၃ညတိုင်တိုင်နာကြကြားကြပါစေကဆုံလာပြီဗုဒ္ဓနေကလေးမှာပေါ့ဒါကြောင့်မလို့၄၅တရက်ယူလိုက်တာကျမ်းမာချမ်းသာစွာတရားဓမ္မတွေနာကြနိုင်ကြပါစေရန်ဆိုပြီးတော့ဓမ္မဒါနမတ္တိကုသိုလ်ရှင်များပြုကပါရမီတွေဖြစ်ကြတယ်ဓမ္မပူဇာကုသိုလ်ရှင်များကတော့တရားကိုပူဇော်တရားကိုနားထဲ ပုဂ္ဂိုလ်များကတော့ဒုတိယနာပရိသတ်ပေါင်းသူတော်ကောင်းများအားလုံးဟာဓမ္မပူဇာကုသိုလ်ရှင်များဖြစ်ကြပါတယ်လို့ဒီလိုဝမ်းမြောက်ဝမ်းသာမှတ်ကြပါယနေ့ညတို့ရနာပရိသတ်ပေါင်းသူတော်ကောင်းများအားလုံးနာရကြရမယ်ဓမ္မဒေသနာဓမ္မကထာကတော့ဖြင့်ယူလီပြောရင်တော့ကုသိုလ်မျိုးစေ့ချတရားတော်ပါတယ်လေကုသိုလ်မျိုးစေ့ချတရားတော်ပါဗျာမှတ်မိမလား ကြောကြည့်ပါဦးကုသိုလ်မျိုးစေ့တရားတော်ပါဗျာနည်းနည်းလေးချဲ့ပြောရင်တော့သင်ကုသိုလ်မျိုးစေ့စိုက်ပျိုးပြီးပြီလားဆိုတဲ့အဓိပ္ပာယ်ပေါ့ဗာမျိုးစေ့သင်ကုသိုလ်မျိုးစေ့တယ်ကုသိုလ်မျိုးစေ့တွေစိုက်ပျိုးပြီးပြီလားဆိုတဲ့သဘောအဓိပ္ပာယ်ပါပဲအလိုလိုလေးမှတ်ရင်တော့ကုသိုလ်မျိုးစေ့ချတရားတော်ဒီနေ့ကမိုးရီယာလဲရွာ တရားကလည်းပါဆိုင်ပါကုသိုလ်မျိုးစေ့တွေဆိုင်ပါဆိုတော့ရေမလို့ဘူးလားလို့ပါပါဒါကြောင့်မလို့ယွာပေးတာเนาะအဲ့ဒါတရားပဲလို့မှတ်ဘာလို့မှတ်မလဲတရားပွဲမှာမိုးတွေယွာအနတ္တသဘောပြနေတာဘာသဘောတွေပြမနာသဘောပြပါဗျာမယွာစေခြင်းအတ္တဝင်ကိုယ်ဆန္ဒတွေမအောင်မြင်တရားပွဲဆိုတော့ကိုယ်ကမိုးယွာစေခြင်းရဲ့လား ဒါတို့တရားပွဲလीတော့လွတ်ပါစီငါတို့အလှူပွဲလीတော့လွတ်ပါစီနောက်နေ့ကျမှပဲယွာယွာမုန်တိုင်းပဲတိုက်တိုက်ဒါလို့စိတ်ထားလीတော့မရှိဘူးလားရှိပါရဲ့ဗျာအဲ့ဒါကိုယ်ရင်ထဲကအတ္တတကယ်လောကကြီးမှာရှိတာကအနတ္တအတ္တနဲ့အနတ္တပြန်ရင်ဘယ်သူနိုင်အနတ္တပဲနိုင်တာပေါ့ဟုတ်ရဲ့လားမှန်ပါဗျာဒါကြောင့်တရားပွဲမှာမိုးရီယွာအနတ္တသဘောပြနေတာဆရာတော်ကဗျာဆက်ထားပါလေ เนาะกระเบียตลอดชื่อเลยไม่ต้องไม่ตัวพี่ถ้าอย่างมุโลตยาบวยมูอยู่อ่ะเลยเป้อัตตอนัตตะเป้โหลตรุลีหมัดละหินสึกช้ําตาไม่ตัวอูล่ะอ๋องารุตยาบวยมูผิดเลยตัวมามั่นเนี่ยมูผิดตามูมูก็อนัตตะเป้ยัวจินยัวมานี่ก็เลยอูจินปูมามุ่งไหนก็เลยไม่ใช่ครับมูเลยกุมบายนี่เลยกุมบายนี่เลยกุมบายกูก็กูเลย ညောင်စင်ရွာကြီးကိုလည်းဆုံးခဲ့ရမှာဘာလို့ရမှာလဲဆုံးခဲ့ရမှာပါဗျာဇလန်းကျွန်းဆလုံးရွာကိုလည်းပန့်ရလားပန့်ရပါဗျာအခုဆိုရင်ကျွန်းပြန့်ကျင်နေပြီတရားပွဲတွေကြံသေးတယ်မပြန့်သေးဘူးတို့ညောင်စင်တရားပွဲကိုဆရာတော်တာချီလိတ်တောင်ကြီးတောင်ကြီးကနေတာချီလိတ်တာချီလိတ်ကနေဒီကိုကြွလာခီးဒီအင်မတန်ဝေးတယ်ခရီးပေးပြီးသားဆိုဆရာတော်တို့ကဖြတ်လို့မရဘူး ပြောတော့ပြောပါသေးတယ်မိုးရွာမယ်နော်ဒကာကြီးတို့ဒီရက်တွေမပြတ်ပါနဲ့လားဒကာကြီးတွေကလည်းစေနာတရားနာပရိသတ်တွေကနာကျင်လုံးလုံးဖျားကဲဒါဆိုရင်လည်းရွာရွာဟောတာပေါ့ဗျာဒကာလည်းတိုးနေတာပဲနော်တကယ်တော့ဇလန်းကျွန်းဆရာတော်ဆိုတာတို့တနင်္သာရီတိုင်းကဓမ္မကတိကပါဒါတော့မှမြို့ဓမ္မကတိကမဟုတ်ပါဘူးဘာဓမ္မကတိကလဲရှင်ဝါကလေးရွာတော်ကောင်းကောင်းရွာမှုအစုပ်ပလုတ်ရွာကလေး စလုံးနဲ့မွဲတဲ့ရွာရှိသေးလားရှိပါဗျာမြမနိုင်ငံမှာဟောတင်းသာကြီးတိုင်းမှာဟောအဲ့ဒီဇလန်းကျွန်းစလုံးရွာတဲ့စုပ်တဲ့ရွာတော့မရှိတော့ဘူးထင်ပါရဲ့အဲအဲ့လိုစလုံးရွာကလေးကျွန်းကလေးကနေတို့တရားနာပရိသတ်တွေတရားဓမ္မတွေနာနယံဆိုပြီးဆရာတော်လည်းပဲစွမ်းနိုင်တဲ့မြပညာစွမ်းအားလေးတွေနဲ့ကြိုးစားပြီးတနင်္သာရီတိုင်းကဒီရွာကလေးကထိုးထောင်ပြီးတော့မှထွက်ရတဲ့ဓမ္မဂရိကာတို့တဝဲတို့ဘိတ
อาบุยเดี๋ยวสุดเลยอุ้งมาอาบุยไม่ใช่บุระใช่ไหมครับเฮ้ยใจมันเขาอยากเขาอยากดูเจนได้ใจอะไรอยู่ว่าใจมีอยู่ใจมาเราป่วยดีไม่มีอาบุระใช่ไหมครับอาบุยสิ่งนี้ได้ไหมแล้วมันนี่สิ่งนี้พัฒนาดีเขาไม่นอนนี่สิ่งนี้ตุลุติไหนไม่ได้ยาลีดีบลูเขาไม่อุ้งนี้อยู่ไหนมาเราดีลูสิได้บ้าไปเขาอย่างนั้นดูลูรีเราบลูรีดีพี่นี่เลยมาลีดีสิเดมันลีดีสิเดว่าจะสวยลีดีสิเดอยู่สวยลีดีสิเดปกุสวยลีดีสิเดแต่ยาสุดาบ้
แต่อุจจโนยินเนี่ยมาแล้วจ้องเปลี่ยนเลยที่ลูกเลี้ยดีสิจ้ะจุดเช่นมาเลยจุดบ่จุดทำจุดอะไรดอกเตียนนาเลยปริจันเนี่ยไปใส่เนี่ยเขาอยากไม่ทำงานดอกมาเยอะละเอ๊ะที่ลูกเลี้ยดีอุจจโนยินเนี่ยไปดอกไล่หัวละเอาเนี่ยเอาเมียเนี่ยสนุนลุงยูรีเลยไปกองยูรีปิวอะไรเตียนรีเลยนายอะไรดาวันตาสิอะไรไม่พูดละกูดูรีเลยไปไม่อยากพูดละเอ๊ะดาลี่อะไรจ้องรูปไอ้ดอกเตียนกองเสียงอะไรไปเลย กูดูมีเสียงชาติยาดอไอ้เราโมดีไปอยู่อยู่ลีนไปใจใจยันนี้ยามาเราดูยองเสียงจีนว่ามามิงกลาดีไม่ใช่กูละใช่ไหมครับยาสวาบียากามิงกลาสีมาในบ้านยามีไปเลยมิงกลาสีมาในบ้านยามามิงกลาไม่ใช่ยังอเป็ดยามีมิงกลาไม่ใช่ยัง ตัวพี่เราเมงลาตัวแดนที่ยามยาสวาบียาหอมทาวุลาเมงลาตัวแดนที่ยาหอดาเลยต้องจะเชื่อเมงลาดาเลยเป็นตียาบีเมงลาชีเบลูในบ้านยามาเลยเด็กเมงลามีอาชีพแม่เจ็ดตียามีอาชีพแม่สุยทุลูกยามาชีเดียลูกยาวจารีลูกเอ็มมาเดียตั้งอารมณ์ลูกดีอารมณ์บ่มันเกี่ยมโอเล่ละเนี่ยเด็กใหญ่เนี่ยเมงลาชีอย่างเจ็ดตียี่อย่างนี้จ้าบ่าไทยจ้าบ่าเปียวจ้าบ่าจันจ้าบ่า กันตรงบ้ากันพันเนี่ยบาลเลยกันตรงมาบาลีเลยกันตรงมากูนิดเฉยกายกันเนี่ยวสีกันสุดาหยุดแต่ยาบาดยาแต่ช่วยกันตรงมาส่วนแต่ยาไม่บูทเทนีละแต่ตัวมีบ่เนาะแต่ช่วยว่าตัวแดนส่วนเลยแต่ยาไม่บูทเทนี แต่ช่วงว่าด้านนาฬิยาส่วนเลยแต่ยาไม่บูทเทนี่ช่วงนั้นนั่นเนี่ยบางมาเวแต่ยาลูทเทนี่แต่ช่วงว่าเบียดดีเด็ดแต่พี่เราดูว่าติสานยามานาจีน่าอยู่เจ้านาฬิยาติสานมาหูเด็ดได้ไหมเขาเรียนเนาะยาสาวยาโหดาดูการเดบุมาการโหดันดูการเดบุมาการโหดันเดบุมาการพงตรงมาในพิจารณาโหดันโหดยาสุราดูการดูการติสานจีบาเบ ต้องใส่เด็กบ่มาพาแบบผิดผีเจ็บพิจารณาเด็กแต่ยาดุยาดูขาดติสาลูแบบผิดผีคุยแบบผิดผีนับแบบผิดผีพงีแบบผิดผียาวจ้าแบบผิดผีสั่งลงแบบผิดผีไม่มาแบบผิดผีแต่สีแบบผิดผีตั้งแบบผิดผีอันนี้ต้องใส่เด็กบ่เนี่ยมาพิจารณาเย็นดูการเด็กบ่มาการวัดดันเด็กบ่มาการมองตรงมาในพิจารณาวัดดันวัดยาสุราดูการดูการติสาบาเบ อันนี้ที่ยาวดูว่ามันตีมันตีแล้วยุ่งแน่แน่ข้างทางอาบ้าป่ามาข้างทางสุดเลยตั้งลีจ่าเลยมาแต่สาธยาลูกเทนีจ่าอะไรดูมาละดูมาละเลยแต่ยาสุรากะอามากูอามันพี่เอาลูกตาแต่ยาสุราบาลเลยแต่ยาหนาเรสุราดูตั้งแต่เราลงมาเกิดอะไรกูอามันมีเอาพี่ลูกตาเบ้ ไอ้ว่าแต่ยานาเรียกข้ามาอันมันแต่ยากูลักขันในเอาจูซายามีมาแต่ยากูมาแต่ยากูซาเรียมันแต่ยากูเอ็นลาซากูมันรู้แต่ยากูเอ็นลาซากูรู้บ้างมั้งล่ะรู้ครับรู้ด้วยแต่ตอนเราลงมามาเกลูมันตีเกลูเข้าใจละบาลีเนี่ยมาเกลูสุกิลิดาเสบะพาเสบะ โนบะโนดะโมหะมานะทิฏฐิวิสิกิจฉาทินะไม่ได้อดิสาหิริกะโนดะบะอันนี้กี่ดีนาเสมาเนี่ยดูตั้งแต่เราลงมาเกิดอะไรอยู่ดูกันมันเนี่ยทินีดาปลุกทินีดูกูรู้มันเนี่ยทินีดากองเนี่ยทินีดาโตเนี่ยทินีดาตัดเนี่ยทินีดาจะเกิดอะไรเปลี่ยนจิตใจตัวเขาเยอะละโนบะตั้งแต่ละเลนีเดมาลุเลระละมาลุเลระอันนี้มาลีดาดีกูอันมันพี่เอาดูลานาจาระ นาจ้าบีมาลาลีดิวปิวเปียอันมาเบกูยาวองดูลูกจ้ามาถ้าอย่างบุลูแต่ยานาเมสุยอันมันแต่ยากูลักขันในองดูจูซาทาอันมันแต่ยากูลักขันในบูงามันมันเนี่ยงาวาดามันมันเนี่ยสุยยารอแต่ยานาเลเบแต่เสมาบิวกี่บ้ามาละดูรูปย้อนเนาะแต่ยาทูดีมายานายบูยานายมาละ ถ้าอย่างนี้สวามีอาชีพกูรู้มีการหุ่นนั่นมาด่านนิยามาตัวเท่ามายานูเด็ดแต่ยาเดมารี
Naja me jaja me swi no inga ngaje lu au naja ba. Inga mana che? Naja ba ya. Subi me sa biadu lu hota. Jano su me lu alu go hota ba. Inga we pray da li ba uche da che da mi do. Yada ma ri naja me jaja me swi tama da ni ya ma tu. Tama da ni ya ma da bo da ya ri ma pi au bo. Abi di lu ang daya nama daya tu di jana ini di arabale suri nama di daya togu ati mati ya bu ya malu besi jeli piawai mana salu belu piawai daya togu mati memi piu bijo nama suri daya jana mana lah nama di daya togu ati mati ne bahaya apa pi pi ni bangu udi de bangu udi lo. Nasib awak ya dana dia agal eh, ni pun udih dah. Tila dia agal eh, wibah dana dia agal eh, abih dama dia agal eh. Kali barmi seban eh, sembih payah hodar eh, tiaru ya. Apa yang udih dah, tak kuma mesin. Tanya mulu, bahat ya we nana, bahat ya we hoho, tiaru udih mati ni. Nama ni je, tiaru pogogo. เช่นมาตีเนี่ยพากูเช่นมาตีเนี่ยเตียวเตียวเป็นยังไงเตียวเป็นสุบินาตุลุมุลาเตียวเนี่ยปกูเนี่ยมโยเนี่ยเตียวสุราเซนเจบีดามุมยันบีดาตันเซนบีดากองบีดาปกูเนี่ยตัวย่อยอภิจิตรเนี่ยจัดเองบาดีเนี่ยจัดดู เออไอ้ดอกแต่ยาหอเด้กูเลยเว้เทมตีเนี่ยมาที่เมียมีมาจูเนี่ยนามาโดเนี่ยกูเลยเทมตีเนี่ยนามาโดว่าบ้านกูว่าดีตุ๊กแต่ยาหนาลุ่งงาติบีดาบ้าเข้าใจไหมเนาะวิบัตินาโดงานเนี่ยมีเนี่ยงาติมาโมบ้าวถ้าหากูบอกแบบนี้ได้เทียนตีไรด้าที่รู้เทียนตีบีจะยาหนาไม่สวยเลย. เช่นที่ส่วนนี้มาเช่นจีนเลยบาดีเลยงาที่บิดาได้บ้างวะที่เสียเราเข้ามาที่ดามบ่าวกว่าเขาเรียนเนาะเอ้กูเช่นจีดาเลยมาบ่าวละมาจากเช่นที่ดาเลยมานะเช่นจีดาเลยกูโก้โก้ตัวลาบีจ้าลาบีดูทองล้วนอะไรมานะบ้านะบ้าตาลิลูกเบี้ยวเองมานะโอมานะอติมานะเจ้าจีบ้า มานาสุรากูทางร้อยจีกูบาปเยอะมาโดนอะไรงาดาดาเวงาหูดาเวงาเป็นยาสีดาเวงาอุซาสีดาเวงาโยโชดาเวงามาจีบาดาเวไอ้ลูกทางร้อยดามานามานาสุรากิลิดาเตียกิลิดาสุราบากิลิดาพี่พี่เป็นผู้ช่วยฉันเป็นผู้ช่วยฉันกูทางร้อยเลยมานาเลยทางร้อยอุนิมบุตุจะว่า กูจะบอกมาจ้าเราอุลูมาจ้าเราอุสุเทียนเลยมาตีอุล่ะอะไรเราไม่ฉันด่าบ่าวอะไรเราไม่แทบบ่าวอะไรเราไม่โตบ่าวอะไรเราไม่ชอบบ่าวเขาได้เนาะกูทางลาบีตัวบ่าวกูตัวเทียนตีได้จะเราด่ากันมานาบีเราโอมานาเทียนตีตู้เล็กกว่าละมาก้ามูเทียนเลยมาตีเนี่ยกูจะบอกจ้าเลยอย่าเลยจะเราเลยแต่ท้องซาเป็ดพี่พี่เทียนจีบีเปียนตู้เล็กไม่ชิบุล่ะ อันนี้ลูกเช่นจีนเลยเว้ยจ้าอดีมานาเด็ดตู้เลยเว้ยมาก้อมัวบุเป็นบุญช่วยชาติเด็ดถ้าอย่างมันรู้แต่ยานายเช่นเลยมาตีเนี่ยเช่นเลยมาจีเนี่ยท่องล้วนเนี่ยตบอะไรเนี่ยมาปานเนี่ยถ้ารู้มั้งล่ะกูเลยเช่นมาตีปานเนี่ยนั่นมาลีเด็ดเปียงล้วนเด็ดสิ่งดีเนี่ยแต่ยามันหน้าปานเนี่ยแต่ยานามเอ้ยสิ่งกูสู้จีจ้ากูสั่นช่วยไม่ไม่บุ กูอยากเสกเลี้ยวกูสั่นช่วยดีจีอังตมาดีจีอังเราไหลบ่ดีใช่ไหมเราเนาะก็เอ็มมีเราเองเราไม่ใช่ที่นี่เราไม่อยากเราเราโน้บเอาเอาอย่างนั้นนี่มีอะไรส่วนในเจ้าวะนะนั่นก็กูยิ่งจะตุ้มยันเนี่ยตัวเชิงกูเองด้วยไม่ใช่หรอแต่ยาบัวลาตะไคร้หรอเสกกูบาลอย่างมาตมาดีจีอังดีจีอังสู้บีดีจะนายกูให้เราดูงาดีแต่ยากูนามีเอาได้เนาะ ตัวบาลเลยมาพี่เนี่ยตัวดาเลยมาพี่เนี่ยมามาหน้าดีเลยมาพี่เนี่ยฮ่ามาส่วนยิ่งตัวกับบุษย์เจ้าจามุรีเลยมาพี่เป็นเนี่ยสักกูตีจีจีจีชาบีแต่ยานามาเลยบาพี่ไหนเนี่ย
ตยาดูดียาในนาบ่ยาในมุลายาในบ่ได้ยาเอ้นาโซเนี่ยนาโซเนี่ยบางอาเชกาโรอติอติน่ะลงตัวตยาเลยไปเลยเลยโอ้กูดูสุราเลยที่รู้บาเวอากูดูสุราเลยที่รู้บาเวกองจูบีเดตบ่สูจูบีเดตบ่รีบาเวติงคาราตยาดีสุราผิดเจตีเจเจสีดวาเดตบ่รีเวมูสุราเลยยวดัดดาเวเข้าใจเนาะ อันนั้นจะเดียร์วิบาเวต้องเสียดบ่มาอยากลาลูกอ่ะรอดารีมาด้วยเจนลูกมาอยากบุกาวนาบุเวพีพีสุรากุเวพีพีแต่ยาตบ่กุเวพีพีแต่ยาบัวตะกุลงกุเวพีพีมีกุเวพีสักกุเวพีพีกาวเนี่ยตบ่สุดเนี่ยตบ่ดีอ่ะแต่เนี่ยลงตัวบีมาแต่ยานามาเลเวแต่ยาทุเรียไม่ยานายมุลาดารีก็เช่นมาดียาเมตบ่ลีเนี่ยปัดเดือดอาเสียดว่างาเจ็บชกยา มันจะเชื่อเลยเดี๋ยวแต่ยาบัวโรลาราเวแต่ยานาดับผู้เลยไม่รู้บุลาอันนี้งาเจนเนี่ยลูกเกี้ยงเอาแต่ยานามาบาปใช่ไหนเนี่ยอันนี้งาเจนเนี่ยลูกเกี้ยงเอาแต่ยานามาแต่ยาธรรมะด้วยมียาอีจานายเนี่ยไม่พูดในแบบมียาในมุลายาในเนี่ยดังนั้นแต่ยานาจะเจนนิกลีบบานีลีเลยตาส่วนแต่ยานามาส่วนบุลูนายามาเลย เดี๋ยวนามาสุนนามาดีเด็ดเนาะแต่ยาตัวกูยูติยาเมย์เดี๋ยวเราบาปยามาเลยยูติพัทยาแบบพี่ยูติมาติสานติยาติสานติยาสุดากูก็มาติลูกอ่ะกาจีขากุยดังติสานพ่อยพ่อยลูกยาบาร์เอบีซีดีดังพ่อยพ่อยลูกยาบาร์กาจีขากุยเป็นพงเนี่ยมาพี่ต้องเสียเดี๋ยวพงเนี่ยมาพี่ด่า ต้องเสียเดี๋ยวพวกนี้มันจะมาในงานมาพิจารณาเขาเนาะต้องเสียเดี๋ยวพวกนี้พิจารณาอย่างนี้สวาบิยาบาติสาเลยดูข้าติสาหอมถ้าอุลาตีมียาตีกาจีกาเวเสียดอกหอยนางมาอะไรติสาเดียบเองกาจีกาเวสุราเลดีเข้ามาละกาจีกาเวมีสวาบิยาเลยดูว่ากาจีกาเวสีละดูเตยบีดอนน้องเนี่ยบ้างแต่ท้องน้องน้องสิงกาจีกาเวสีจิมาสีดอมมาโอ้ต้องเสียเดี๋ยวพวกนี้พิจารณาอย่างนี้สาเวดูข้าเวน่าด่าเว พาเว็บพิพิจเจ้าข้าบาเวที่รู้มุลาตีมียาตีจำเมสุยจำมียาจันจำเมนั่นลงตัวมียาตัวจำเมสุยกาจีกาเวดังเตสารีที่รู้มุลาเอ้ยอย่าด่ากันสรุปว่าเสียดว่าจงรู้ไว้เถอะว่าตัวชัวเตสารียามานาจินเนียพิยาบาพิเดียพิยาพิบอนิยาอาโลเตสารีบากันลุเตตยากาต้องเสียจะบ่มามาสีบาสะดุเตสาวินิโมจอดามอนามานาที เฮ้ยก็เวียดยานาเบลดาบ้าโอ้ตัวกันดูฮาริโลกยานาโลกาจีเดมาสะดุดเตสาวินิโมดอกเตสาลีบากาลุดเดจามอนามาเตียสุรานาทีนาตันดีไม่ใช่บาบูเตสาลีบากาลุดดาลุสีเอล่ะไม่ใช่บาบูเด็กกูเลยเป็นกันตรงบาลุพี่อะไรลุทุบไปตาดีกาเตสาเดียโมกุลุมาเทมานีกันตรงมากาเลยบาดียาเบลีเตสาเดียบาเบลีไอ้ล้อสรวงเนลี่เจียงเอ็ดเจียงเก้าไล่ แต่ยานามาสุนที่แต่ยาดอกกูอยู่ดีๆนาบ้านี่แต่ยาหัวปกูกูเลยอยู่ดีบ้าโตมีมีกูกูเลยอยู่ดีบ้าเพราะนั่นเนาะที่แต่ยาดอกกูมาพยายามเนี่ยนั่นมันเนี่ยบ่เนาะพยายามใช้บีดอกมานาบ้านี่พอมาพยายามมาเลยแต่ยาดอกกูเลยมาพยายามเนี่ยฐานะเนี่ยติดานเนี่ยตัวมาพยายามเนี่ยฐานะก็ฉันตามเองอุตส่าห์บ่มาเก่าอยู่ตุเป้มาตีลากะอัตชีโยชอจ้ามา ที่จู่ๆตัวเป้มาวิปัสสนาภาวนาเรื่องนี้เนาะในบ้านจู่ๆตัวเป้มาเออฐานะเนี่ยตีลานเนี่ยมาเปลี่ยนเนี่ยฐานะเนี่ยวิปัสสนาเลยมาเปลี่ยนเนี่ยอากงลงดูเจียมาอากงลงมาเราอย่างมาแต่ยังบอกว่าเนี่ยเนี่ยที่ยาดอกก็เปลี่ยนใช้มีมานาบ้านเนี่ยบ่าวมาเปลี่ยนมาเลยแต่ยากูเลยมาเปลี่ยนเนี่ยแต่ยาหัวปกูเช่นเช่นเลยมาเปลี่ยนเนี่ยเจริญเนี่ยอุดมเงินละตัวเปลี่ยนอยู่ยาบ้ามาสรุปว่าเนี่ยไม่รู้เจริญหรือว่าอนุรม
Salon mana piang piang, salon tine be, piang piang. Di sini ada cahaya masih bau. Tanya di jom mana ni rabo pergi dah, no, terus itu rabo. Ha, siapa ni mah piang ni suraga? Kudi dulu, kuda dulu, kaja ma. Mugo siapa ni ale? Mugo ni ni homa? Masih siapa ni ale? Masih ni ni homa? Tengku ale? Kau gale? Jalan tu gale? Salon ni ni homa? Mana ni ale? Salon tu apa lu kaya? Pun pun lele,
ไดงเนี่ยไดงเนี่ยมีอย่างเปลี่ยนยากบ้ามาเล็บแบบมาเปลี่ยนกูเทารู้ไหมซาลงมาแล้วก็เสียดอนเนี่ยมายาอยู่บ้านลาสวามอยู่บ่เลยแต่เทารู้ไหมเขาเรียนเนาะเอ้ยจำไว้บ่นะดาซาลงรู้เปลี่ยนได้บ่ไอ้ตัวเสียดอนนี่เลยเป็นตุรุตัดตุรุตุรุตีตุรุนี่เนี่ยตุรุหัวมาหูลู่ดีก็ตัวเปลี่ยนอยู่กลางมาละอาจารย์เสียดอนเช่นเช่นเลยมาเปลี่ยนมาเนี่ยอาลงหามีสวามพยายามแต่ยาโรดีกูอยู่หัวด่ะ อาลุงฮะประตูที่ยาริเบลเลยยาสวาบียาที่ยาสุดอกมะกาวนาป่าว่ามาละอาลุงฮะอาลุงกาวนี่จีเบมุกุลเลกาวมาซีเลกาวฮาเอาเลกาวเต้กุลเลกาวสัลลุงเลยกาวมาบ่ประตูที่ยาริมุกุลเฮียดียาริมุกุลกาวนาบ่จันนันที่ยาสุกาวมาละอิทาลีเลมาเขาเรียนเนาะมุกุลมะกาวมาซีมะกาวมุสุยพยาเลมะกาวยาอย่างมุตัวอุล่ะ ไอ้ทารีดีเลยสิเดถ้าการจะรู้เสียรู้ว่ารู้อามาลีดีเป็นสิ่งที่เนี่ยสันดานเนี่ยโหดาบะเนาะว่าดาสเวลีดีมาพี่เอาเนี่ยโหดาบะเป็นยานยานลีดีทำยังเอาเนี่ยเสียรู้ว่าโหดาตัดที่ท้าบีน่าจะปลุกนายมาเลยกูใจเด็ดมีอยู่กูอยู่บีลูกบ่เอาเรนเนาะเตียงหัวเสียดอมมะกาวมูลูห้อยเล็บเอ๋ที่เสียดอว่าเบ็ดตาดนามันนี่ได้ พยายามดำเนินมาในระดับดูดำเนินมาในระดับดีกว่าเรามาเก่าอย่างดูเรามาเก่าอย่างยาวกว่าที่ประเทศเรามาเก่าอย่างดีเสียเราเลยมาเก่าอย่างยาวมาตัวอุล่ะอาจจะรอตะคู่กูมาเก่าอุปยองอย่างเชี่ยเชี่ยเปียวอย่างกูปังกูลำบีอย่างพี่อาร์เนี่ยดูเลยดูรู้มั้งล่ะแต่ยังเสียเราว่าเราแต่ยาส่วนอารมณ์พยายามดีอารมณ์แบบไม่สวยแล้วจะวันนี้แต่ยากูลีดตะเพื่อพังตะเพื่อจริงจังบ้าพยายามดูพอเถอะแต่ยากูเป็นลูกจีน ลีดตะเพื่อพังตะเพื่อจีนไม่ได้ลีดที่พังนี่สุดาดีเป็นกังงานนี่หูเป็นกังงูกูบูดออกมาแล้วเขาเรียนเนาะที่เป็นกังงานนี่หูเป็นกังงูลีดเนี่ยพังนี่เนี่ยดูมะกูบูละหูเป็นกังยาวบีสุดาลีกิสาพังกิสาปีตัวลีบัวเสียงพังบัวเสียงลูยากูตัวไอ้เรามาตัวเป็นเนี่ยฮัดดีลียาดีพังนี่งาบัวมาจีซูมีอะไรด่างาปะข้อมือเตียนตัวไม่สีละ ข้าวหม้อยัดวางเม็ดเต็มตัวบ้างมั้งล่ะถ้าอย่างนี้ชาวบ้านยังคิดว่ามีการเลี้ยงเบ้เอ้ยก็ไม่ได้เลี้ยงบ้างโอ้จิตาจิตามีดอเด้งข้าวบ้านยังคิดว่ามีข้าวจ้าท่าเด้แต่ยาดีกูต่อเลี้ยงเบ้กาวลงเตะสูบีดอเมนูตุรีสวยแล้วนี่ยามามบุบบาบูวิบัติหน้าที่อะไรฮะกาวเตะสูบีดอเมนูสวยนี่ยามามบุบสวยท่ายามามบุบสุกไก่ท่ายามามบุบเด้ อาบยาเย็นก็มีอาหัวจ้าอะไรที่ยาดอเบกูเมนูดูเลยเลือดเพื่อพังเด็กเพื่อดีจีนบีดอนี่จ้าวิบัติหน้าที่ยาดูเองอาดูเดือดสุรากาเล็บเอ็ดที่เบ็ดตันตระสุเรกังงานี่ต้องจะเดบุตันตระสุเรที่เบกังงานี่ในบ้านสุเรผู้เบกังกูกูบุยันอัดเวงาพยาหัวจ้าทับิดาต้องจะเดบุสุเรตันตระจีเรกันนี่อะไรวิบัติหน้าที่ยาดีเนี่ยผู้เบ็ดในบ้านสุเรกังกูกูบีดัวบีสุยโน ก้าวเนี่ยแต่ยาเล็บไม่โน้ตลีรีพังลีทากเกตลูอากงลงทากเกียมากาวลุงเนี่ยวิบัติหน้าเรียงงานได้บ้างอยู่ตัวเมื่อสุบีเตะตัวลูยาเย็นละอะไรดูว่าเตะตัวเจนีจ้าละจะพี่ลูกเขาเรียนเนาะดูว่าฮะก้าวเนี่ยวิบัติหน้าเรียงวิบัติหน้าเรียงสุบีเตะตัวเจนีจ้าอะไรดูมานีละภาพเช่นนี้จ้าเลยเนาะส่งก้าวเนี่ยแต่ยาเล็บไปต้องจะทำมาพี่ละ โซเดตยาเลยต้องจะเดบุเนี่ยมาเก่าดาพี่พี่โซดาพี่พี่พาร์ติยาเว็บพี่พี่เด็ดตู้ยาเดบุเนี่ยงาดอกพี่เมย์ตีเมย์พี่สี่ยามาไม่พี่สี่ยามุล่ะนาวซงดอกพี่สี่เจเนสงตานาวิบัตินาเลพี่มาเว้ยเสียวเลพี่มาเว้ยนางาเลพี่มาเว้ยต้องจะเดบุเนี่ยมาไม่พี่สี่เจเดียสีบังมาละ ทุกรอบที่พยายามเหมือนท้าวราพยายามมาตีบุษย์ด่าแต่ยาบ้ามาละแต่ยาไม่เข้าดอกหูเขาเรียนเนาะแต่ยาสุดาเป็นมาเลยผู้ตัดตาเลยไปยิ่งยุ่งเช่นยาด่าเจงูด่าแต่ยาลูกคอเลยอาทิตย์ที่ผ่านมาเรื่องที่ตีมาเลยพระเจ้ามีด่าแต่ยาตีแต่ยาไม่รู้เอ็มเดียงก้าวเนี่ยกู้ตัวแต่ยาไปเลยไปก้าวเนี่ยสูบีไม่รู้ในบ้านที่ก้าวมองช่วยตัวลูกไม่ยาบุวิบัติหน้าที่เลยไปขโมยตัวลูกไม่ยาบุเด็ก ต้องจะเดบุตันตระวุฒิเข้าด้วยงานลูกเก่งเนี่ยในบ้านกูตัวบุรุษกูมีเอาอยู่ลีเบลีตะเพื่อพังตะเพื่อลีเบจียามาพลาวก้าวเนี่ยจะยาพิพิในบ้านมีบีบาลูกเขียมา
ถ้าเกี่ยมาเด็ดได้จากมือลูกไม่รู้มาสวยแล้วจะเนี่ยแต่ยากูโตมาเลยไหมก้าวเดียวสูบีมาสวยแล้วจะบ้านเนี่ยลูกพยายามขอถ้าประตูขอถ้าอะไรกูจะนั่งเสียรู้ว่าเลยดูไปตัดดิตีเสียงลูกดิลูดิเปลี่ยนขอเปลี่ยนเช่นเดียวกันเนาะโมกุเลมาสวยเนี่ยมาสีเลมาสวยเนี่ยเป็นกุเลมาสวยเนี่ยพาวเลมาสวยเนี่ยสั่นลงเลมาสวยเนี่ยวิปัสสนากูเลยมาสวยเนี่ยอาจารย์มาสวยเนี่ย ทุกตีเย็นบาลูกเขยมาอากงลงทางเขยมาพี่เจ้าตู้ลีตะเว่พังตะเว่ได้เจ้ามาลูกเนี่ยสวาพี่ก็โคตรท่าอะไรที่ยาไอ้ลูกตีเย็นลูกเสียดัวพอไรตัวพับพี่ลาฉันเสียดัวโมกุมะกางยองโคตรมาซีมะกางยองโคตรพี่ลาที่เกิดว่ามะกางยองโคตรโมผู้พ่อเย็นลาบริดาเอ็งจะมาเปลี่ยนเส้นซะลีรีพาวนิวดูบาจังสีจ่าเลยเชื่อเรื่องไหมเนาะ ที่เป็นกังกาผู้เป็นกังกูที่ใจตัวลุ่มยาลุ่มรีบอดเจ็บพังหมดเจ็บอยู่กูไล่จ้าผู้เป็นกังยาวอินรีดีพังนิวถ้าเกิดลุ่มยังสวามียากันเลยผู้ฐานะตีละพาวนาวิปัสสนาดีเลิกเดือดสุราเลยดูต้องเสียเดบงตันตระวัวด้วยที่เป็นกังกันนี่ในบ้านลูกคนเนี่ยผู้เป็นกังกูยาวเชิญลุ่มฐานะเนี่ยกูละฐานะเลี้ยงเนี่ยเต็มบ่อยเนี่ยกูไล่จ้าตีละเลี้ยพังนี่เนี่ยกูไล่จ้าวิปัสสนาเลี้ยพังนี่เนี่ยกูไล่จ้า กูไปโลหะกันยากไปสุราเนี่ยฐานะดีลาบ่าวกองกองก็โลกแคบมาท้าเจนเลยท้าเจนเลยท้าเกี่ยมาอะไรตบโอดียาตียาตบโอไม่ยังละอะไรอุฮากองลาบาร์เนี่ยฐานะดีลาบ่าวนาดีดูในบ้านที่อยู่ตัวเมื่อสุรุยาบามาละไม่เป็นมีนบุ๋วไม่มีนปีตัวก็ใช้ปีตัวเขาเรียนเนาะแต่ยังแต่ยากูตัวมาเลยมาส่วนลำบานเนี่ยพังตะเพื่อ ลีตะเพื่อเจียญญาบาอะดามิซีมาปฏิปดาลนะอะเลอะลันนะพาลันเลยที่อะเลอะลันนั้นกูเช่ามาในบางกูมีมาอะโซนีทวันนี้อะโซนีมีนี้ในบางกูมีมาไม่ละมีเขาเนี่ยแต่ยาสุราพาตาเล่มกูว่าตาเล่มตาลีเล่มไปแต่ยาแต่ยาอเมฮาอเพลา อเมียอเมลาลูกมีจิตัวไปได้บรรลุญาณชีมเลยอเมียอเมลาสุดบรรลุยอมเลยอเมียอเมเบบอเมียอเมบอเมียอเมมหัวบุอเมียเลยอเมมหัวบุเทิดดาวสุดยุคหางงาลาสุยุคกับบาสยุคเบบอเสียชีวิตเลยเขาเรียนเนาะอะไรเอาดูอันดูเอล่ะยุคกับงางาเจียวตุลุมาเบียวล่ะงาแข็งดา งาไปนะแต่นามานะเตจีเนี่ยตัวมาส่วนลำบุละยกงางามูเลยยกงาโยเบนางะนามาเบดิลุมุลาบริดามยาที่ตัวที่ยาดีตีมาดามมิซิมาปริบระอะไรละละมาบาดาส่วนแต่ส่วนจะไปผิดตัวบีว่าดาส่วนส่วนจะไปผิดตัวบีเชื่อเชื่อเลยบีว่าจะนั้นเสียเราละมันเนี่ยเรียกคุณที่ยาดีเส้นเลยอะบาดาว่าดาเอามาแต่ยามาเบียวจ้าบาสีนี่ เขาสิ่งนี้ตัดขาดเจ้าเชื่อผมไหมถ้าที่นี้เนี่ยเลยฮอลุสิ่งที่ดูฮอบีดูเรียบาดาเอามาวาดาเอามาแต่ยาดีเปล่าบาดีเปล่าบาดูว่าบูดาบาดาบาดูว่าเฮนูบาดาบาดูว่าคริยาบาดาบาดูว่าอิสลามบาดาที่รู้มั้งล่ะบาดาลุงลุงในบ้านไม่ยาวบาดาเน่าไรลุงในบ้านไม่ยาวเป็นเน่าไรมาแต่ยาเน่าไรมา ในบางอย่างมาอะไรเอาดูว่าบาดาเอาวาดาเอาเนี่ยไปแต่ยาดีเปล่ามีดาดาวันนี้จะเอาไปที่รูดีเปล่าตัวมาสู้ลูกเขาเรียนเนาะบางกูมามาส่วนแรงจะบ้านเนี่ยรูสุราดส่วนแรงจะได้เอ็มยูจะแล้วน้องสโลนวารีส่วนแรงดีพี่เขาอย่างไรกันถ้าเช่นนี้มาเว้ยรูสุราส่วนแรงจะได้เอ็มยูบ้างอันนี้ส่วนแรงจะได้หากาเก้าตลาดมะกอมุระแต่นามานาที่ยังส่วนแรงนะไอ้มะกอมนาหูมะกอมแม่เนาะตียัง ตีบีเย่เปลี่ยนนายนตุดอกเอาไม่เปลี่ยนนายนตุดังอารุวาดาดังอารุบาดาดังอารุอพวยสิลุลุกนี่ธรรมยาโตส่งยาวนี่ธรรมยาโตไม่ใช่มาปริบดานแล้วมายาวเบาไม่เกินแล้วเช่าดามาเข้าเบาไม่เกินแล้วมาเช่าลัวโตในบ้านเนี่ยเลยวิโอมาบ้ามาลาปริดามยาถ้าอย่างแต่ยานาเรื่องข้ามาตีตีชาจานเนี่ยซีซีชาจานมานายาบุระแต่แกมาเดนเนี่ยยกดียานาดียามาใช้เดียดียาเรื่องไม่ยามา แต่ช่วงอะไรมาฮุกกะฮุกกะตัวมาดีเขาเรียนเนาะช่วงอะไรเจ้าเนี่ยเจ้าหน้าที่อารวาสตุกุตุกุริยามินาลุกโยรี
ตะเกียร์เราโกรธยามินาโมมาเลยกูตีบีดาบ่เอาเด้อเนาะผมกันเนื้อลูกเลยสลงยามันเนี่ยได้เลยกูตีบีดาบ่มาลาปริตันเนี่ยยังสวาบียาเย่ตาตนาโดที่ยี่หุ่ยลีชงลูกูดูกันลีเจลาบีอ่ะสาบีลีดีเต็นเต็นลีเต็มยาวลูตียาหัวในนาเลยตีบีดาบ่ปริตันเนี่ยปริตันทาระกัจฉาสิสสะสกาลีดีมาเปียวยาอุล่ะ ปริตานี่นาฬิกาเปียวนี่มาช่วยนี่มาเลยดีเสียด้วยฮอลุยาเลยปริตากันง่ายนี่แม่ส่วนเลยไปฮอลุยาบ้างมั้งล่ะไม่ยาวปริตานี่สิสัลีพี่เอานะข้าข้าจะรอเลยสรุปว่าอนุดรมาลูจอบาไปสรุปยามาเราดีเสียด้วยช่วยส่งมาไปเช่าเปียวนี่ยาด่าจ้าดียูยามาเขาเย็นละมาเขาบ่าวยูยามากระเทกแต่ยาตัวสิสิกลีดีกูยูยามาแต่ช่วยมาอยู่ นานาอีเราหัวไหลเดียดนานาอีเราหัวไหลเดียดแต่ยาของนี่ตู้นาเรตชูมายาวคู่ไอ้มาห้องทารีเวสีเรียกอยู่ยาวที่ทารีเนาะแต่ยาหนาเรียกขามาตัดที่มาทายาอุล่ะท่านจะทำมาไอ้รอแต่ยาหนาเรียกขามาแต่ยาหัวปกุชินเนี่ยมาเปียเนี่ยแต่ยาชินเนี่ยมาเปียมาเนี่ยกุกุกุเลยมาเปียมาเนี่ยตีขามาวุริยาทารีนาบะมามีเอานาบะเปียหัวไหนเอาเลย นาจาบ้าอาลุงติสานที่อาวุธจีบ้าไปปัดยาลีบ้าเลยยศวาสุจันทร์เสียดว่าตีลาบีบีแกยานาปริจามาโนดีนี่ห้องแม่ที่ยาดอกกาจีขาวุ้ยแต่ยาลูกเปียวไหมข้าเป็นเนี่ยกาจีขาวุ้ยเลยฮัตติสานที่ยานาจันมาเลยสมมาเป็นกาจีขาวุ้ยมาตีลูกกว่าติสานมาตีจ้าเขาลาปริจายจะเกิดเราต้องเสียจะบอกว่าพี่ลาอาดียาติสานลีบาเรียนทุกข์ขานี่ตมุริยานี่ลดได้สี่กูไม่สิวสี่เอล่ะไม่สิวาว ด่าเลยไปสนุกมันยันนี่ตัวมันมุ่ยอะไรเสียอะไรตัวยิ่งใหญ่ตัวว่าตาทุกการที่ตัวมุ่ยอะไรไอ้ติสานสุดยอดตัวมันที่อะไรกูที่แค่ตัวมันที่อะไรเนี่ยตัวใหญ่ตัวว่าตาว่าโอ้งาตากูกูเลยเส้นสาบีเส้นเจียบีทุ่มทิ้งบีรอตีจ้าเบลูว่าตาว่าป้าพี่ตัวอะไรไอ้กูเลยไปปริญญาเอกการดงมาการเอกการวสีการมโนการการดงมาไม่ใช่บุล่ะการดงมาอุติสารุโมติสารยามบุรุโลมาเทมานี่การเอกการเนี่ยวสีการสุดา กายกันสุราตะโกลงและดีชีรีเขาเนี่ยวสีกันสุราเนื้อกะลียาเบียวดาจิโรมุลาตะโกลงเนี่ยเลือดกายกันเนื้อเนี่ยเบียวดาไอ้กายกันเนี่ยวสีกันสุรายุติยาปัตยาเสกลีเจนาจารอถ้าเวทีมีอาทิตย์ทุกการดงมาเลือดเลือดสุราบาเนปาเวชี ยูดิยานันเดียต้องใจเดิมมาญาลาบิสุริยะทุกข์ทิศาลาทุกข์ทิศาลาทุกข์ทิศาลาอะไรทิศาลาที่อามูลปาริยาลีเขาเดิมมั้งล่ะไอ้ยูเนนันญาลาบิสุริยะแต่เนจัยโนอีกันมุจจาอุเมนามะตีเมปิสีเมปิสีบุล่ะปิสีมาพิเดตัวเจ้าตัวมีสวาบิยากาดาเสียเดตยาอามะเมยูนันญาลาลูอาโรลูพิพิณนับพิพิคุยกังพิพิ ภาพแบบพี่ๆให้ต้องใจเดิมเนี่ยยุ่งนานยาลายเนาะอีกการมุ่งจะเสียมาพี่เดียวเจ้าตู้กูรอตู้กันที่สามมาที่อาบาบีไอ้ดอกการตรงมากูรอที่สามเพื่อนเลยตาตู้ข้าที่สามพี่มันว่าบูระไอ้ด่ากันตรงมาเนี่ยจงรู้ด่าที่สามแต่ยาดีจีเบลุสุดตบหลิวด่าพี่อ๋อพี่ไอ้ดอกมันเลยเกี่ยวโมลายดูโมลายดูการตรงมาเราเนี่ยเราจะได้พี่อ๋อจะได้มันจะยาบูระจะเนี่ยกามาเมงลาชีบูรูเดจะตีชีบูมันรู้บูระ มิงลาพี่มามิงลาชีมามิงลาพี่มิงลาชีเนี่ยนั่นเป็นนี่กองจูดุยยามีปารุยยามีมิงลาชีมิงลาพี่กองจูดุยยามีทุกกองจูดุยมันรู้จิมุลาปารุยกองเจนุรูปีมาส่วนรูมุยีรีกองเจนาโบที่เอาเนี่ยมันมองจิมุเขาเดี๋ยวเนาะมองยาละเป็นมันเลยตู้มาเจ้ากูมาเจ้าแล้วตู้ยาสามยานาดีเมตัวโดดาดีพี่ยา มาจีนน้ำมือดีมาพี่ยาวละไอ้เจ้าลูมือยี่ดีกางจีนเนี่ยสีบัวยี่ดีไอ้หนาวยี่ดีไอ้หนาวยี่ดีกวยจีนน่ะละกางจีนน่ะอันมาลีกางจีนลูมาป้องจีนลูมาเขาเดี๋ยวเนาะเนเน่มากูมากวยจีนมูไอ้หนาวยี่ดีกางจีนเนี่ยเป็นยายี่ดีตายยี่ตมียี่ดีอากงลูกางจีนเขาเดี๋ยวเนาะไอ้ลูกางมือว่ากันเราเนี่ยมึงก็ลาชีมากางจูดีพี่เม กองจูดุยพี่เย่เนี่ยทุบบัวดุยเลยล่าเม่ปารีเลยล่ากองจูมาพี่เป็นอะไรล่าบ้างมั้งล่ะบัวดีล่าเม่เนี่ยลูกบัวยาวเม่นับบัวยาวเม่พี่มาบัวยาวเม่
ကောင်းကျိုးမဖြစ်ဘူးဆိုရင်လူပြည်မှာလည်းပဲလူဘဝရောက်တိုင်းမလာဘူး စင်းရဲနေမယ် မွဲနေမယ် ငတ်နေမယ် ပြတ်နေမယ် တောင်းဆန်နေရမယ် ဆလုံးရွာမှာသွားဖြစ်နေမယ် ကဲလူဘဝကြီးလာရလား မလာပါဘူး ဥစ္စာမရှိဘူး ရုပ်မချောဘူး ပညာမတတ်ဘူး ကဲလူဘဝလာရလား မလာပါဘူး လူမပြောနဲ့ လူမပြောနဲ့ဆိုတော့ဘာပြောရမလဲ ဘုန်းကြီးတွေတောင်မှဒီလိုပါပဲ ဟုတ်လားနော် တင်ငန်းဝေကရုံးတုံးနာခြင်း တူတောင်တောင်မှ ပညာမတတ်ရင် ဟုတ်တယ်နော် အနှိမ့်မခံရဘူးလား တူတူပါပဲ လူလည်းတူတူပဲ လူတွေပါပဲနော် တန်ခါလည်းလူပဲ တိလားရှင်လည်း လူတွေပါပဲ အဲ့တော့လူဘဝရောက်တိုင်းမလာဘူးဗျာ ရုပ်မချောဘူး ဥစ္စာမပေါ်ဘူး ပညာမတတ်ဘူးဆိုရင်ဘာလို့ခံရလဲ အနှိမ့်ခံရတာပေါ် ကဲ ရုပ်ကလည်းချောမယ် ဥစ္စာကလည်းရှိမယ် ပညာလည်းတတ်မယ် ဆိုတော့ဘာလို့ခံရလဲ ဟင် အနှိမ့်ကြီးရခံရလား အဲ့ဒီတော့မနာလိုတွေခံရတယ် ဘာတွေခံရလဲ ချင်းမွန်းတာနဲ့မနာလိုတာဘယ်ဟာနဲ့များခံရလဲ လူတွေကချင်းမွန်းမှုကနည်းနည်းလေးပဲလုပ်တတ်တယ် ကိုယ်ကောင်းကြောင်းပဲပြောချင်တာ သူတို့ဘာကောင်းကြောင်းကြရင် မပြောချင်ဘူးသိလဲ မပြောချင်ဘူး အဲ့ဒါကဟိုမှားနေတာ ဟုတ်တယ်နော် ငါကောင်းတယ်ပဲလုပ်ချင်တာ သူတို့ဘာကြတော့ မကောင်းဘူးကြီးပဲလုပ်ချင်တာ အဲ့တော့ပရိသတ်ကြီးသူတို့ဘာတွေကြီးပွားနေတာတိုးတက်နေတာအောင်မြင်နေတာသူရမြင်ရကြားပြီဆိုရင်ချီးမွမ်းတာနဲ့ကဲ့ရဲ့တာဘာရများလဲကဲ့ရဲ့တာပါဗျာကဲ့ရဲ့တာကများတယ်မနာလိုဖြစ်တာတွေကမများဘူးလားမနာပါဘူးအတ္တကောင်းလားကောင်းပါဘူးတယောက်တရားနာပြီးဒုပရိသတ်များညောင်စင်ပရိသတ်များမှတ်လိုက်ပါနော်သူတော်ကောင်းနိဗ္ဗာန်လူချင်းအဲ့သူတော်ကောင်းဖြစ်ဖို့ကစတူတော်ကောင်းမဖြစ်ဘဲနဲ့နိဗ္ဗာန်မရပါ
Nibbana lujin akaumyin wada muya de tudo gao yin piyang luya. Oh, mimana nga mendo min da te diwen nao bai mabu. Mandali shui nando ma, pamo siya do zwa shi de sa da pi da pinya da, kapya da. Sakai da yung ma le tila shi yin da ba shi de megen ne tu le pinya da. Damilu megen a taong, nene li duwa tila shi mwa nene taong lua da. อาติลาศีบัวเนี่ยตัวนั้นเนี่ยเลยท่องลาวีแม่มานะตุกุตุปัญญาเลยยันตะเดบ่เสียรอเรียรองตุลองมะตะฮู้สุเลยตบอตัวเปาะเจินเลยซูเจินเลยอมุยาเลดิปัดตะอะห่าโหละบะม้อเสียรอว่าติชาติชาพี่แล้วตะนี้ยังแม่กินจုံยินแล้วเวงาซุ้มมาเมย์หลุนะลงต้วยทาดาบ่เปียปัญญาชีสุโลตะนี้ดอกกายรอสกายตองอยู่ว่าอาติลาศีแม่กินนี่ก็เลยเวตุตะเปนนี่ยังโมเดมอาติลาศีน่ะบ่าวโหลไล่ติอาติลาศีเงินๆน่ะบ่าวบ่เปียเงินโมเดบ่จี้ดออูเปบ่ จีรอโอเปบ่จีรอบาเลโอเยเปบ่ต้องเสร็จตะบุงตึนคาราโลกยีอ่ะจောက်เสียยีตันเวก็ยะเสียยีโอบีซวยล่ะเนี่ยเปบ่จะลั้นล้านไหนมาหมูจะเปเพิ่มมาห้องล่ะปริศาอีไม่ยุ่งอัตถคนเนี่ยเสีย 80 ชีได้อโพดิอพวาดิเสียดอดิจี้จี้บาล่ะสกาตั้วเปียวมั้ยลูกเลยไม่ใช่ดิอ่ะไม่ใช่ดิอ่ะหมုံน้าดิอ่ะท้ายค้าดิอ่ะกายอ้าที่ดิจั่นลูกโอล่ะรอ โลกะนี้ก็กูทะพี้ๆเป่ๆตูเหมียวกูจี้ไปกูก็เลยตันเวก็อยู่งาโรแลตะฉิ่งจ่ายดีโลผิดมาเบ้คู่เนี่ยอยู่ท้ายเองเตียไม่อยากปูล่ะไม่อยากครับเอ้คู่เรางเหรงน่ะลั้นนี่ดาโอยินเนาะอเป่คันย่ามาอเป่คันให้ก้าวล่ะไม่เอาครับอเมรีสวยเลยเว้ยอเม่มีไทงกะเลไทงอภวาโรกะเลไทงมีผู้จองเว้ยตะไกรู้สวยแล้วพ้องจองตั้วอนุชิชิชิไม่ตั้วโอ่รอเป่ล่ะดามะก้าวจองปูพ้องนี้มีเนี่ยตู่สออะห่าบ่สกะบงเลไม่ชิอูล่ะ ตะหลุรีอย่าตะหลุรีอย่าอมลีตาตังฆาราโลกะอีจောက်เสียก้าวนี่ถ้าจังปิ่วร้องตะฉิ่งลั้นซันตะจั่วนี่ตรงตะฉิ่งลีตาตังฆาราโลกะอีอ่ะก้าวน่ะบาโอหลายบามากองมาบูเอ้กูแล้วเป้ตีลาศีแม่กินอ่ะตู้เยตะเบ้มามอเดงงเงตีลาศีน่ะบาวุยวีบิ่อตินมอดีนะลงอจีหลุคายไล่ตวาเดบะมอเสียโตตวาหลูหลุบิ่อเสียโตชอกเคมาไล่ดิบลุชอกมาเล่ ဘုရားရှင်မှာလဲဆိုတော့ဆရာတော်ကိုရှောက်လိုက်ပါတိလာရှင်မေခင်ကဒီတင်မောဒီနှလုံးကိုထူလာလိုက်ပါတယ်လှူဒန်းပြီးတော့ဆူတောင်းလိုက်ပါတယ်တောင်းနဲ့ဆူကတော့တိလာရှင်မေခင်ကဖျားဆူပန်တယ်လို့ရှောက်လိုက်ပါပါဆူပန်တယ်မိမ့်မဆိုတာဖျားဆူပန်လို့ရလားရပါဘုရားတိုက်ရိုက်ပန်လို့မရပါဘူးတဆင့်တော့ရပါတယ်နော်ဒါလေးလည်းမှတ်ဖျားဆူပန်လိုက်တယ်လို့ရှောက်လိုက်ပါဆိုတော့တိလာရှင်နှစ်ပါးကရုံးပေါ်မှ
ยูว่าตัวบีโร่อะไรมาบ่มอเสียรอตัวอู้ชากระโดดบีโร่อะไรลูกเสียวปีอะเสียรอเดบีโร่ลูกเสียมาจีเสียจีบ่แม่กินยาเสียวไรบาร์เลยเสียรอเสียวกันไรบาร์เลยตัวเดมอดินนั่งลูกบีโร่พยายามสู้ปันไรบาร์เลยเท่าไหร่ตัวเดมอดินนั่งลูกบีพยายามสู้เลยปันลูกยาบ้ามาละพยายามสู้สุดละอัตตะกูส่งบีโร่ปันมาตาลองพยายามเสียเล็ดเทมาปันมายาละพงยี่เดทำปันลูกยาเอล่ะเนี่ยอู้ดาลีเลตัวตัวบ้าฟู ไอ้ตัวกูตัวเขาบีดอบีดับบีโซบีดออะไรลูกมาหน้าเป็นยาสวนี่ทบบีดอตัวอะไรลูกเช่าขนาดไอ้ลูกเช่าไรบาร์เลยตัวเดมอดินลงดูบีดอพยายามสู้ปันไรบาร์เลยปันไอ้ลูกเช่าไรบาร์ลูกมาไรเดียพยายามลูกตีน่าเชื่อเล่นในบ้านเช่าบีอาร์ดอีเอเอเดี๋ยวเสียดอีอะถ้าส่วนยี่เนี่ยแกตีน่าเชื่อในบ้านยี่เดี๋ยวมีเชื่อในบ้านยี่เนาะแต่มีดูเสียจีแม่เก่งกูพมอเสียดอไม่ไรเดียลูกเปล่าไรบาร์บอลูไม่โน้สุ่ยเนาะ แม่เก่งพยายามสู้นั่งมาบ้านไปเลยพยายามสู้นั่งมาบ้านพมอปองยาเรียหาแม่เก่งปองยาเรียยาวอ่างอายุโลจะรู้เยอะหลายไปเลยพมอยาวจ้าพี่อ๋ออายุโลโอ้โหเด็กเด็กเยอะหลายจ้ากว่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 ามีตัวอ่างลูกบอกลมีตัวอ่างเลย แต่ว่าบางอย่างเนี่ยฮะแม่เก่งบางอย่างเนี่ยยังอ๋อเลิกเลิกพี่เรามาปั้นรูปเปล่าเลยสุดที่ร้านเชนบ้าพี่อันตัวบีเปล่าเลยตัวแม่เก่งโตซะเลยทั่วจริงจังที่กูร้องฮะเป็นร้องฮะใจนี่เลยมันตีบุตัวด้วยเชียนตุยดาวโอ้เราเลยได้เราเวอะเราเวเนาะที่กูร้องฮะกูมีฮะเนาะตัวไหวเปล่าเนี่ยตัวบาดีเลยกูร้องเทรุยก็ใช่จ้ะเนาะบาดีเดียร์ยาบีเดียร์ส่วนไม่ต้องมีใจใจเนี่ย แกกูกูรอตัวบีจะบีชนะเนาะเป็นยาชีสกาวน่าเลยล่ะมีโนมีจะได้เนาะมีโนมีอะไรฮะนี่บ้างเนาะเสียยี่เมกินพมอเสียรอคอไม่บ้างเลยชอบบ้างไหมชอบไอ้ตัวมาเสียตัวมาไม่ได้เอ้มีโนมียี่ตีล่าเชนเมกินยาตุกูตุไม่มาบ้างเนี่ยพยายามสู้บ้างลุยยาเลยเช่นนี้ละตุกูตุเป็นยาดีเอ็มเดียนตัวบีจะบีเช่นบีดอสกันให้ตังเป็นมาตัดวาลวาเลวีละตุกูงาก้ากังสีเจเนสันดานเนี่ยยาวจ้าพี่ยังลบีมาปั้นลูกเปล่าไรด่าใช่เนาะใช่หน้าบ่เป็นยาชีสุ
Megin leh malu nai do. Lo nai ya dah. Eh, dah ni leh mada siapa mau kau mula. Kau ni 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 dua jayna apa mada siapa yang melayan kau mal. Aku leh berdo ni ban lu jin tu do kau pi ah. Aje lo ya ma, kau ni wada di. Mui ya ma, apa mui ya malai. Kau ni ma, mui kau dah ma tu do kau. Amin kau masih biasa drama dulu, masih biasa macam daya. Waduh gagal lu meba, kau mino amin ni kau lama. Amin kau yang masih biasa me, masih biasa macam daya. Waduh gagal lu biro ni banyak me. Tapi, so amin le amin so doga amin so amin so do seyo wen kau lama amin. Amin so biro do yang mana sih dia wen doa gula. Halo lu kau na lu lu. Akanku meminoh. Amin surah sayyawin akan lomwa memin sayyawin do abe bawa mocha nimiba jumare boguri jantane boguri abe bong tua rababe ay kuiri nuari surah dah jumare sikdi muikhelu jumnyane kuibu adi yaudha telah mula kudurubah tiyabwe lo nilu syarori ho nilu tiyabwe maunti yela ume haume kaime dhabe di Kajang mulu siar wabiora bo, hey tadi sana sura, tanya holu mayabu, tuhne yaiten yaiten, lipuane jiten biar, lu daun ma, lu tadi sani, ho mayab, lu biak dari le, ho mayab, lu ngaya dari le, ho mayab, ati dia si dia lu go ma, ho ya lah, ati dia si dia lu ga ma le, tanya buel lara, telo mula, kajang mulu, akau mi wada liria, bawa ma, melu mula. Aku lepas dulu hari jiwa ni, tuta ni, awmi ni, caca ni, kuga mudi tapa, wamya wanda li cipi lagi ba, apa siapa le? Wamya wanda apa siapa mau dua, bahari dua apa itu? Mana lu dua apa itu? Mana lu dua apa itu dah? Ada mesi dah lu kore, kalu kore. Ada mesi dah tu, aku duduk dia, kiri dah dia, dua apa esok yang cama, alangkah ni cang tete. Aku duduk di tuan juga, tu lomula.
Kerana jiwa tu dia awam ini dah tui ni cai mudik jam buat apa sama? Bapa yang mana? Anak kaya yang le, makamu, mana lu kaya yang le? Kuat tua ni yang le, kuat tua biro mana lu tua si yang le? Yang tiada yang bahu balu yang mana? Xiao nai awu jaza ma dah le terjawi, hola? Ayo beri tahu. เมื่อไรสิ่งกังโยบีเมื่อกังโยบีสิ่งบ่าวอะไรมาลาบุลาลาลาบ่หลงกันยี่อะไรได้ลูบียาวได้ข้ามาลูได้บ่าวมาลาหูไอ้เจ้ามาลาจีเมื่อไรสิ่งกังโยบีสายเมื่อเอาเด้อเนาะเอ้เจ้ามาเย็นเนี่ยลาเมื่อปีนี้เย็นเนี่ยลาเมื่อสิบวันเย็นเนี่ยลาเมื่อยุคเดียวชอบีลาเมื่อแต่เดี๋ยวเชื่อบีลาเมื่อสมัยก่อนมาเลยไอ้ลูกบ่าวลาเย่ป่านนี้ลูกไหนมาเลยสุ่ยบ่าวลาเลยข้ามากูดูกังมูดีมียาลูกไหนเมื่อ ป่านนี้ลูกไหนมาเลยลูกกังมูดีมียาลูกไหนเมื่อป่านนี้ลูกไหนมาเลยลูกกังมูดีมียาลูกไหนเมื่อลูกชิมุลาลูกยี่สูเลยลูกเจนาร์ตีลาลีเลยไอ้ลูกยี่ลูกเจนาร์เลยเว้ยจีบยาสีมาลูกโลยาเลยอดีสีมาชอบจีบยาโรสีอดียาป่านนี้กงมาจ้าป่านนี้ลูกลายเนาะกงมาเว้ยลูกเทมเลบุลาเทเกอร์ลูกดาฮะกงนามบ่าวลูกดาฮะยูดาบา ลูดาฮะเปิดดูดีดาตั้งแต่มาเปียงคาอย่าบ่ายอะไรเลยเปิดดูดีดาเนี่ยมีอะไรบ้างเนี่ยมีอะไรบ้างเนี่ยบ่ายเลยเขาเรียนเนาะตู้เปิดดูดูสิอะไรเปียงยาจะมาอย่ามาแต่ไม่รู้ตู้ต้องจะว่าเราเนี่ยมีอะไรบ้างไม่อยากรู้ละถ้าเกิดเลยเปิดดูดีสุดอะไรเปิดอัดดีเลยสีมา อุษาเลยสิบีอุษามาสิยังเลยไปลูลูไม่ยาวอุษาสิบีเราอัดดีมาสิยังเลยไปลูลูไม่ยาวยาบ้างมั้งล่ะเอ๊ะแต่ยังมูลูดูไปได้ไหมอีจ้ากูมาบอกว่าลาบีอุษาเลยสิบีเป็นยาเลยสิบีสุรานเนี่ยกูก็ลูรีเลยลูกไหนเนี่ยตีลาลีเลยสวีไนเมตยาบัวรีเลยลูกไหนเมตยาบีเลยน้าไหนเมกูดูเรียมยามยาลูกไหนมูล่ะกูดูเรียมยามยาลูกไหนมีส่วนเนี่ยทุ ปารมีรู้ปีไหมปารมีรู้ปารมีรู้ได้แบบทุ่มแบบเจ็ดเจ็ดมูลาเจ็ดเจ็ดมาเลยเนี่ยในบ้านกูไม่รู้เจ็ดมูลาเจ็ดเจ็ดมาเลยเนี่ยในบ้านรู้เจ็ดบาปเชี่ยงปารมีรู้ปารมีพี่อามาปารมีพี่เป็นเนี่ยกูในบ้านรู้เจ็ดกูยาบามาละกูไอ้หนาวจ้ากูก็เลยรู้เจ็ดรู้ยาบามาละไปเล่าดูสั่งยาคุณอาเซลาเดนิดอมสั่งยาบุลาเชียงกาลาลีดอสั่งยาเดกูเล่นในบ้านรู้เจ็ดปารมีพี่ กาลากรีดอสังยาเดอกูเยจวนตูอกูเยจีเต้าเชนโลกูมาเดียรีเดบเวนนาเดียรีลิงาชาวเวลาเวโอเฮ็ดดาลีเวนบีโรกูเจ้าในบ้านลูกเจนูยาบามาละในบ้านลูกเจนมียามียาจูซายาดาบอเซดันเอาเจนเป็นในจูซาแต่เดี๋ยวมาไม่จ้ามาตลอดมุลาเขาอินเลดมาซียาเอาเจนเลลิงาเซนิมจูซาอุลา ฉะนั้นชาวโรมาธรรมสิยาเอาช่องนี้ธรรมสิยาธรรมที่ช่องนี้จ่าตัวไรจ้าขณะจ่าเนี่ยมีจ่าเราเนี่ยมีสารีมจีบุลาไอสารีจีลูกคู่คนไหนหนาบ่ตุลมุลาเออเสด็จอนุฟัสยาสังยัตตาจีจ่าเราตอนนี้เดินทางออกมาเลยถ้าลงกี่ดิวเนาะลงกูตัวเป็นยาแค่แค่เลยอะไรที่เราจ่าแก่ไอเราเสด็จเราเอามือเราดูเสด็จนี่สังวาดะในบ้านลูกเจน่าเช็ดเช่นเราบีเช็ดเช่นยาจีนุยาบามาละ ถ้าจะมูลบริได้ปารมีด้วยพี่มาปายาลในบ้านเลี้ยงมาอาจจะดีนี้มาเสียแต่ยาตะบงนายแต่ยาตะบัวกุลานายมาถ้าว่าปารมีชาวบ้าพี่บารีบารีเลยปารมีชาวบ้าพี่บารีเนี่ยดูเด็กพี่สิ่งนี้ดูเด็กดูบารีไม่รู้ดูเด็กสิ่งนี้ดูแต่ยาบัวลาบิสุรีอะดูเล็กเท่มาลูซี่อาลีดีมาป่าวละ ยังตัวพี่ยังกูรู้มีอะไรได้การลงมาสิตาอุลีบีเจดีของเจ้าญาติใดญาติใดลูกเรียนญาติเมื่อทราบวิสวาเนี่ยปั้นดีนั่นตาดีอมวยดีอมวยใดเดียวแล้วมาสวยบีอมยังตัวพี่ยังจ้องตัวปั้นดีสิมีดีอมวยใดนี่ปูโจบีจอมาพยากรท่านมาแต่ยานาไอ้เราไอ้เราปูโจจริงดีลูกเดินจริงดีจ้าท่านาปารมีปารมีเลย จีเกจีมาเราอเมริกาเนี่ยปั้นเนี่ยพี่น้องเนี่ยคงจะปงเนี่ยบาลูมาเลยเสียดอดีธรรมดีก็เสียดอดีอัตตาฮิตาปราฮิตาอเมียอจูดีสังเวียน
ဆောင်ရွက်ရံပေါ့เจ้ากันพญาตาตนิกะอสอุฤทธิ์ซ้อมลงยันสุบิ๊ดบ้านดิอมวยไดพยองไดนี่อสาทุกข์เนี่ยตู่ปอโหทุงวยดิไม่หลูล่ะตะเกรอจันฮันเนี่ยงวยสุดาไม่อัศัตบ่าวอัศัตยะล่ะอัศัตบ่าวตะหยาโกอำ่นไดเปียวหยังยะฮันสุดางวยไม่กั่นยะบ่าวบ่าจังไม่กั่นยะงวยสิดองวยโกอากูฤทธิ์บ่าวอากูฤทธิ์ชวยสิดอ ชวยโอ้อากูเลยอเมศีดอเมศีดอเมโออากูเลยญาติสวายมาเลยตรงว่าปะสันเตยาชื่อเดยะหันดอลีตะบาชื่อเกบุเดอะตะเปียเตยาบ่ดิจิโลเปียวเสะติ้งบ่ตะเปียเตยาตัวอมวยยะอเมพระเดตีตั้วบ่อมวยยะตัวดิอะตะเปียเตยาตู้อูลีถันมาอัดถ่าอัดถ่าพี่รอตัวเตยาอาถุญาติเดมาอะตะเปียเตยาโหเมียนลาเลยยุคดีนั่นนี่ไม่เมียนกูบาดิเมียนลาเลย တို့ပြိဿလည်းကိုယ်မှာကြည်ပြရှိရင်မြင်မနေဘူးလားမြင်ပါဘူးငါဟာလေးများဘာသူယူသွားမလဲဟုတ်လားအဲဒါမဟုတ်ဘောနော်ဆိုရင်ရတယ်ပူဆူရတယ်ကြောင်းကြရတယ်ဒါကြောင့်မလို့ပြိဿကြီးမရှိတော့လဲဒုက္ခမရှိတော့လဲတောင်းတရတယ်ရှိတော့လဲကြောင်းကြရတယ်ဒုက္ခလူကျင်ရတာလဲရတော့လဲမရတော့လဲအဲလူကျင်ပြီဆိုတာနဲ့ပြိဿများစဉ်းစားဩလူကျင်ရတာဒုက္ခ၃၇ဘုံထဲမှာဖြစ်လို့ဒါဒုက္ခသစ္စာလူကျင်တဲ့သဘ
ตะเปียตะยาจีได้ยานตัวตะยาใหม่ใหม่เนี่ยตู้ตะเปียตะยามีนพี่တော့โอ้ง่ามาตะเปียตะยาရှိတယ်ตะเปียတရားကိုတဲ့ငါလေးပိုင်းပိုင်းလိုက်ရင်ကောင်းမယ်တရားငါးဆယ်နဲ့ညောင်စင်ရွာသွားပြီးတော့မော်တယ်မတယောက်သွားတောင်းမယ်တရားမှန်ရင်လည်းဘာတွေကြံနေလဲကာမဝိတ္တငါးပြားအာယုံကာမဂုံတွေကြံမနေဘူးလား ကာမဝိတ္တဆိုတာအာဟုတုတွေကြံတာအာဟုတုဝိတ္တတွေကြံပြီးတော့ကြံတဲ့အစိတ်ကလေးကိုတဲ့အဲကြံတဲ့အစိတ်ကလေးကိုငါခြံထားမယ်တဲ့ကြံတဲ့အစိတ်ကလေးတွေတော့ငါကုံရောင်းကုံဝဲလှုပ်စားမယ်လူကကြံတာလေးတွေကိုလည်းပဲငါရဲ့မော်တယ်မဟုတ်ငါဆွဲကြိုးလေးနှစ်ထောင်လေးပါလေးလှုပ်ပေးမယ်အဲဆိုပြီးတော့သူအဲ့လိုကြံတာကိုဖယားကတိသွားတိသွားရင်များစွာဘုရားကကြောင်းတော်ခေါ်ပြီးတော့ယဟန်မင်းကာမဝိတ္တတွေက
ไอ้บ้านลูกกามาวุจจะได้จันทร์ยาโรเมตตาบิอาติยาปัณณิจามาเลยลงสงจากว่าลิงาเสนีบาเวนอกสงโนตับบาตัมปัตติวิปัตติปริโยทานามเยลงสงปิสงฉันตาอ้อมเมจ่อจานีดาเลยนอกสงได้รอเป็ดสีจินอสงสีดาบาเวเมไม่มาอยู่กะเลดิมวยนอกสงโนแลเมอกုံลงอตะบิอาติยาลงกုံมาบาเวอตะบิอาติยาโอเมกองเนี่ยมะเทนเนี่ยมะซวนแลเนี่ยเตียรฤ จุซาบาหลุพยาก็ขอไล่ตรงมาตูอติဝင်ไปตะบยาเตียกองเนี่ยก็ทุบตะยาดิ่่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 
เออแต่ถ้าแต่พักการเปลี่ยนจีโร่เลยมาไกลรู้มาย่าได้คือจีจำหมดว่าบุล่ะชาโร่รู้เลยแบบคู่จ้าล่ะตาจีเล็กกันยังคงยังคงวันนี้คู่ที่สาดียาเป็นดารีเลงเวคินจ้าล่ะเบ้ที่รู้เนาะเออไอจีโร่ดีคือจีโร่มาไกลมาเก่าไกลมาเก่าสุดเลยคือจีจำหมดว่าบุล่ะเออได้มาดูดูดูไปได้ดีกันดานาบาลมีพี่เรียนนามาชาโร่ดีจ้องกันพยาตีสาวุรีสาวุยันชาโร่ดี อะไรอเมียจูดีสองเยี่ยงสูบีโร่สวรรค์ในเดียวูทูงวยนี่ดีลูบาร์เอ้มาลูบุล่ะเดี๋ยวมาในงานมาเดียวเราเรียกเสียดอรีเลยเบสเสียดอเบสโฮโฮเบสเสียดอเบสนั่นไม่ดียาหยาหน้าสูงเนาะปราฮีจ้าอเมียจูดีเบสมาลูบุล่ะใช่ไหมเสียดอสูเลเสียดอในเนี่ยจงยวาลีมาเบสเสียสโลลีดีกูสันลีดีเวเบสีดีเวเบสเอ็นยูเวซาลีดีเวเบสซาจีดายดูซีเบกันกูส่วนวันตาจีอาเบสมันนี่ยามายังกงมา เสียดอที่อยากคุยดูสุบามาเกะกันยาลูแต่ยานาเรอพ่อจะพ่อตัวตุ้ยเสียดอพงเนี่ยแล้วเสียดลงไงเรื่องอะไรเราดีอ่ะเสียดอเนี่ยที่พี่เราก็จะเล่นจงสูเรศาลีตุ้ยลูซึ่งเวนซาลูสูที่อ่ะกุลีตะคุยลงไงเรื่องเสียลากาเวนนาไรด่าตะคุยเวตุ้ยเดียพี่อ่ะอะไรเสียพี่อ่ะจงจังลีดีพ่อท่าที่พี่เราเอ็มดันซึ่งเวนซาล่ะที่พี่เราดูว่าพ่อสีบาพี่อ่ะ
สิบปีกันนี่ไล่ลูนี่ล่ะเอ้าล่ะเสียดอเนี่ยตุ้ยจริงลูกเอ้ยอะไรสิเนาะมันนี่อ่ะตะนี่นี่ดอกตรงเนี่ยนี่มาดอกตุ้ยยังคงยอมไม่ตะเวมาจั่วกันนี่สร้างนี่จ้ะเอ้ามันนี่อ่ะเสียดอเนี่ยตุ้ยบีสะลงยัวมาสิบปีกันตะคู่ลูเมแกเสียดอเตียฮัวล่ะอจูนี่มันไม่เอาล่ะเสียดอเนี่ยยัวมาเปลี่ยนบีตั่วไล่ฉะไล่บีดอกอะกูฉอกล่ะบายาซะบีดอกตะละตะละอะชิ่นเน่บ่ตะบี้ดอตัวอ่ะตะละมาเสียเด้งซุเสียเด้งบ่
ตะเยนน่ะเสลงยวาเล่มาซีเบกันนี่ขึ้นลาတော့มาสุดาวันตาเสียไม่กล้ามูล่ะครับตาเสียတော့เตียหวงอะไรดากองโจลุยดิบ่ไอ้โหลจำมายีดิขึ้นลาอ๋อปัญญายีดิขึ้นลาอ๋อสร้างจำหมู่ดิขึ้นลาอ๋อเสี่ยวรู้เลยเป็นไหนตะเหมียถ้าเตียน่ะปริตัตดิลุไล่เดดีฐานะบารมีย่าหาได้หาดิดิเนี่ยเสี่ยวรู้ก็ดิรู้อเมียโจลุยดิอยู่ดาบ่าเอ้อถ้าสรุปโทปริตัตดิถ้าฐานะบารมีตะยานน่ะได้คํามาขึ้นเนี่ยไม่ดูล่ะดูได้ นรกอะไรเตียมนาเกมาตีลาดิซาวดิดอตีลาบารมีดิไม่ผิดพูล่ะผิดครับเตียนายนายเนี่ยเตียทบอดิติมะลาพูล่ะผิดครับโยโซราบาเวนันโซราบาเวคันนาโซราบาอายนาโซราติมะลาพูล่ะผิดครับติลาพี่รอฮ้อเตียป่วยเซญะนายเซญูติญะเตียนายเตียอปุฏตยาไม่ติพูล่ะผิดครับติบีปัญญาฤตตัดตัวได้อะดาปัญญาบารมีผิดดาบ่ดุลุมุล่ะ อกุโซแล้วเว้ยปริตัยเตียป่วยปิโลดเนี่ยมูริยะยัวเดมูยัวเดมาอวิยะตะชูแล้วเว้ยลาจะเดวริยะทาบีมะลายาบุล่ะครับโอ้เป็นเลยยัวนี้มาเตียป่วยฟ้องอีทําไมไม่ซายาบุล่ะจ้ะญาติ3นาทีอ้าโหมะลามะตาโหตรุเอ็งโหสวยญะตะนายีมายောက်ๆ2นาทีมายောက်ๆตรุดิชิเอ้อเตียตะเวปิ่ลุบีเตียตะญะนายะดาวริยะดิแลมะท้ายะบุล่ะครับอะไรบ่บาปารมีเลยวริยะบารมีเลยเนี่ยปี่เดอะเช็งๆแลตีมะคันยะบุล่ะครับก้องดามะก้องดาฮะอภเวสีเนี่ยลุบีสู่ว่าเนี่ยเอ๊ะตรุบ่พอดิอ้าลุบ่ตีคันยะได้ไอ้ตัวคันดีบารมีแลมะเป็ดบุล่ะ เตียมนาเกเมตตาฤาบ่ปู่หูล่ะไม่ปู่หูล่ะเมตตาฤาปู่တော့บาปารมีเลยเมตตาบารมีสรุปเตียตะญะนาราเนี่ยปารมีบรรณบาครับไล่สู่ไล่ทานะบารมีทานะบารมีศีลบารมีศีลบารมีปัญญาบารมีปัญญาบารมีวิริยะบารมีวิริยะบารมีขันติบารมีขันติบารมีเมตตาบารมี บารมีบรรณบาผิดในนั้นดู6บาบรรณบาแหละ6บาครับดังนั้นมหาสวาบยาจินกุรอมญัตก็เตียธรรมฤาโยโยติเตเนเตียเตียธรรมเตียธรรมเตียธรรมลายอกพี่รอนาจาจาจาเมสวินทานะบารมีทีละบารมีปัญญาขันธ์ติเมตตาบารมีวิริยะบารมีโดยบารมี6บาผิดสีนี้ดาเนี่ยดูได้เลยลูกบกาวะมญัตสวาบยาจินกุรอมญัตก็ทีเตติก้องสวาเมตวินฮอจาแก่ลีดอตรี ปารมีอารมณ์สิดาก็บรรณบาสิ6บาครับ6บาเว้ยสิดากูเตียตะญะนะล่ะเนี่ยบรรณบาต้องปี้ครับ6บาครับ6บาเนี่ยอลุฑีเดหมุญญัตตาเราไม่สิดอกเอาล่ะเนาะครับเนาะถ้า4บามาแทบผิดนายดูพญาสุตองปั่นลงไม่อยากบุล่ะไม่อยากครับอยากบาเนี่ยโกรธมะมะสวาพญาสุดาแล้วอะล้องดอนุสินบวชตรงมาปารมี10บาลงตะปริแท้จิ้งแก่เลยลูกตะคู่มาไม่สิบ่าว ตบวะมาบารมีนับบาจิเนตบวะมาตองบาจิเนตบวะมาตบาเวจิเนดิโลจิยินจิยินเนี่ยปารมีฤาปี้พี่รอนอกซုံးพญาไม่ป่วยหรอกครับโตแล้วแม้ไอ้หลูผิดยินผิดเนี่ยปารมีฤาปี้นอกซုံးนิพพานไม่ย่านได้มุล่ะย่านได้นะบ่ถ้าจังมุโลโตปริตัมเมียตะยาตะญะตะบุ่นนาราโกปั่วๆตันๆไม่ตวยย่าบาเนเฮาได้เนาะครับอภิเดียนเปลี่ยนพี่รอเมียตะยานายโกมากู้โตลุยยินอ่ะนี่ อากุโตဖြစ်မသွားဘူးလားဖြစ်သွားတယ်ဖြစ်သွားတဲ့တဲ့တန်ဃာမုတ်ဆိုးလုတ်လို့အာကုတုရတာဘာမှမထူဆန်းဘူးအလုတ်ကူကဘာအလုတ်လဲအာကုတုအလုတ်တန်ဃာလုတ်တယ်မုတ်ဆိုးလုတ်တယ်ဝတ်တတ်တယ်ကြက်တတ်တယ်ထားပါစို့နော်သူ့အလုတ်ကဘာကိုအာကုတုအလုတ်လုတ်တာမို့လို့အာကုတုရသွားတာဘာမှမထူဆန်းပါဘူးကုတုအလုတ်လုတ်ပြီးတော့အာကုတုရသွားတာကမှရှုံးတာဘာဖြစ်တာလဲ
ตะเป็ดเสร็จๆกูชุบหมดตัวอูล่ะชุบได้ครับเตียอลุลุเตียเจตนาฤวินเตียฤชุบแม่เตียฤนาบี้တော့มากูอ่ะไม่ก้องจองตัวเปียวมิเองเอาล่ะเนาะเตียกูแลไม่ยอมไม่ได้ไม่เลไม่ซาเตียฮอบกูก็แลไม่ยอมไม่ได้ไม่เลไม่ซาอาดีเสียတော့บ่ฮอดาเวอ่างารู้วาระเนี่ยไม่ไกลดูบ่ผิดเนี่ยญาผิดเนี่ยเปียวอยู่กูมาลุดาก็กูโตเสียดาก็อกุโตครับอกุโตผิดไม่ตัวอูล่ะ ชิดว่าดิเสียတော့มาดาฤเนี่ยอายิจုံยะดิเสียတော့ก็จုံละตะเมียฤยาတော့โลกะรันเตียฤเนี่ยติสสาเตียฤรู้เลยหมั่นไล่ไปครูว่าตะโลว่าโตเว้าล้องลงอยู่มาเสียတော့ตุ๊ดตันมีตินมีผ่องเสร็จพ่นมีตินอยู่เสร็จพ่นพั่วบ่มีผ่องพ่นมาเสียတော့ตั้วฮ้อดิตะญูลงลานาจ้ะเตียกูต่อมาแลไม่ซวยล้ําบ่าเนลูกอซ้อตรงอ่ะฮ้อแก่ได้อไตนี้เลยโมกุแลไม่ซวยเนี่ยมาซีแลไม่ซวยเนี่ย วิปัตตนาแลไม่ซวยบ่าเนี่ยนอกซุงดีต้องเสร็จตะบงเนี่ยมาผิดโหลตะนี่จ้ะอกงทาแก่มาบ่าหลีตะเผยพ้องตะเผยเว้จิ่ญญาบ่าหลูดิโลเสียตัวฮ้อแก่เสียตัวก็เตียขุยนี่พั้นทาดาตะบี้ลงเพ่นอม้าบ่าหลูย่าบ่ามะล่ะไม่ย่าบ่าครับไม่ย่าบ่ากูก็เลยวายท่องแม่ปกกูนี่ฉ่แม่ปกกูนี่อะอะมายจีเอาได้เนาะอะมาหลีต้วงจินนี่ดาเป็นแลแท้มุโลลาต้วงไม่ย่าหลูตะโลซุโลเสียตัวโหลแล เตียกูมาลุไม่อยากบ่าวญาติว่าพะยาเยปฏิกัตตรอนี่เนี่ยหนีพี่တော့ขึ้นเนี่ยหนีเอาฮ้อยาบ่าไอ้หลูนี้เสียตัวว่าฮ้อไล่โอ้ยางกูลีนกวยมาตะกาเตียงเนี่ยตุ้ยอ่าชินพะจะล้านเสียတော့มุล่ะเอ้ยဟုတ်တယ်ลีဟုတ်တယ်อ่าตัวแล้วลีฉีอ่าตะกาลีพะยาลงซอตะบี้တော့ตะเวยอ่ะตะเวยพะยาแล้วเฮ้ยซอล้องลงอ่ะพะยาฮะล้องลงจุตะยาตั้วฮ้อแก่เลยลีหลูตึกไม่จาได้ปุ๊ซอหုတ်တယ်พะยาแล้วชินพะฮ้อแก่เลยเดะ
จุตะยากูบ่ฮ้อจินเนาะหลูราถั่วละฉินเนาะสิทธิ์ตะบ่ผิดตัวครับกูผิดสิจินน่ะกะตะยากูตัวมาเลยมะซวยลั้นจะบ่าเนี่ยเฮาเหยล่ะซวยลั้นลูกยาเนี่ยตะยาเนี่ยบ่กูซวยลั้นน่ะตะมุริยะติสสาตะนาราก็ดิโลมุล่ะครับลีตะพวยพ้องตะพวยจิ้นจะซ้ํามาลูกกูก็มิสิมาปริตรานลั้นลีกูฉะปะเลย ว่าถ้าซวยอยู่ซวยบ่าถ้าซวยสิเดปกโกจ้ะรอไจ่ล่ะไม่ได้ครับได้จังเตย่านายอำมันเตย่ากูลักขันไหนออกจูซ่าซ่ามาอำมันเตย่ากูลักขันไหนมาเตย่าทุยะบ่าเด้ตะโลมุล่ะครับอำมันเตย่ากูลักขันไหนพญาป่วนตาตองมาเตย่าทุยะบ่ามะล่ะไม่ได้ครับญาติสวาพญาละแท้ตรงก็ตึกที่ดิปรไบดิตะกระดงนี้ดิตรุโลแลพญาไม่ป่วนกันนี่อ่ะเตย่าชาณีดาเว้ตอถั่วนี่ดาเว้ ตะกะนั้นพญาป่วนล่ะบาบีโกรมพญาก็ติสสาลีบาเมียเตย่านี่เมียนมาบีดีไดจิ้นมาดีไดจิ้นนี่นิพพานยาบาเลยลูกขอรอยาได้ปกโกเนี่ยแหละอเมียจีซันเปียนนี่แหละยานนาเนี่ยแหละอเมียจีตุ่ยบาเลยเนี่ยตรุก็อำมันเตย่ากูลักไม่คันเฮ้คู่มาတော့กว่าแหละโกรมพญาตะเป็ดอลุตะเป็ดတော့โตไม่ลุดတော့กูงาတို့ก็ตู้อิญชาลาดามาๆกว่าแหละงาတို့ไคมิงาတို့ถ่อมมั้ยไม่อยากอยากสู้ดีไดแม้หนีบีดีไดแม้ตีบี ที่ใดแม้อเป๋บ่งปะงูญาล่ะอะตะยากูละไม่คันดาตะยากูบ่าเลยตะยากูละไม่คันแน่ตูกูตะยาฮ้อเลยยะล่ะไม่ครับไอ้ไตติปรไบตะกระโดนนี่ลูกเว้ยเอาได้เนาะครับแล้วก็อีมาปริตัยไม้ฉินไม้ป่าไม่ยุบมาบ่าเนี่ยหลูไม้กูตะยาฮ้อลูกยะเตหลูยุบมากูครับสาลิมัดเอ็งกุลีมาลาอีหลูดิตัดพี่แล้วไม่ไม้พูล่ะ မတိလို့သူမိုက်တာမတိလို့သူဆိုးတာသူ့ရဲ့တက်ကတော်ဆရာကြီးကမင်းလူတွေသွားတက်လက်ညိုးတစ်ထောင်ဖြတ်ခဲ့ငါဆေးဖော်မဲ့ပါညာလျှောက်ပြောလိုက်တော့အဟုတ်မက်လို့မတိလို့သူဆရာကြီးပြောတာအကောင်းမဲ့ဆိုပြီးသူလိုက်တက်တာဖြတ်တာမိုက်ခဲ့တာမတိလို့မိုက်တာဖျားနဲ့တွေ့တော့တရားဟောလိုက်တော့တိမသွားဘူးလားသိသွားပါတယ်ခင်ဗျာအဲ့တော့မတိတဲ့ပုဂ္ဂိုလ်မိုက်တဲ့ပုဂ္ဂိုလ်ကိုတရားဟောလို့ရတယ်အင်
ตัวเนี่ยดูจ้ะรอเป็ดโตมาเป็ดโตมางารู้ว่าถ้ามากาวนางารู้อยู่ว่ามากาวนาเฮาเนาะติโลรีผิดตัวไปจ้ะโหๆโหบะกะฮอดามากาวงารู้ว่าถ้ามากาวนายิโลดาเบเอ้ดิโลสุยตั้วไปอะน่ะเตย่าฮอเยเตย่านายินเตย่าชุเยเนี่ยเบกูมากูโตโลยินอ่ะนี่บาเปลี่ยนผิดตัวอะน่ะเมียแท้กะนี่ชုံตัวดาบ่ดิโลมุล่ะ เอ้ออาจารย์ดังนั้นหมดไม่ขึ้นไม่บ่ไม่ยกมาบ่าเนี่ยไม่ได้ตัวโกเตย่าฮอโลยาได้ยกมาได้ตัวจ้ะรอ
lakukan itu juga dia halu ya deh, lakukan itu juga jadi, dia halu maya babu, senja mana ucila, betul ucil, senja mana ha berita ini, maida lah jumpa lah, mau benar, ahalu video payah utam sesuai bula, berita lewa lubang leh sih ma, payku ngoni yang sih cobi video, jenjar jipa video, kalau ma payah leh sih kalau ma leh. ชิงกอรมาลุบงแลชิมาสุยบลิงก็ตัดพี่แล้วไม่มียินฉายมีเตียรี่ฮ้อนี่ฮารีจะมาไปกับชิงกอรมาเนี่ยยาดาที่คือลูกพี่ยังสาบีน้ำมาเลยมาลงเนี่ยโน่นเนาะปริตาชิมาอะลูกตัวพี่โอ้ละแกฮู้ก็ฮู้ละตุ๊กตาเนี่ยสังเกตยาตะคุมาหมอบ้าอูจะมามาอูมวยร้องเมย์เนี่ยมวยร้องมาบ้ามาเนี่ยลงมาเบบูสูบพี่โอ้ไอ้ลูกตัวพี่โอ้ยงมาเนี่ยเจียนเนี่ยตัวพี่โอ้ละ สิ่งสมานาจะรอดยาฮอลุมายาเรียบีเจ้าใจกัดน้าโซนอ๋อจะยามีนัวช่วยอย่างสามีใกล้ใช่ดอกไอ้เนี่ยเจ้าจ่าเสด็จกูเอ้อากูรู้สวยทวายดอกสิ่งสมานาเจ้าเสด็จเจ้าว่าช่วยเสด็จเจ้าเลยลงโยมีมีบีดอกมาเย่มาจับบุลาไอ้ดอกเอ็งกุลีมาลานเนี่ยสิ่งสมานาตูลาเอ็งกุลีมาลานก็มาตีโลไม่ได้เพราะว่าตีจีเนี่ยยุ่งมาดันแล้วมาขันดาอามาเดียกู นั่นมันขนาดเดี๋ยวมูล่ะเออตู้เย่ละเอากูเลยไปเจริญเสียดูว่าพามามาส่วนนั้นเป็นเนี่ยแต่ยาตั้งแต่กะเลยยาเสียจริงลูกพาวตะเวลีตะเวดาพยาโคตรอะไรแบบนี้ที่โรลีเจียบ้ามาส่วนนั้นจะสามานีส่วนนั้นน่ะมะก้องบาบูโลฮอร์โรเจริญเสียดูว่าเนี่ยลาบีโรมูโกมะก้องยองฮอตัวเลยดูว่ามูโกส่วนนี้ละสุดที่ฮอร์เดเสียดูบาพิดตัวสิจะจาระบ่ไม่ยังละ เรื่องเว้ยมหาเจ้ากัดลูกยี่เวจันเนี่ยโคตรหามุบ่าวเดียวเจ้ากัดลีตัวเว้ยพังตัวเว้ยลีพี่เอาโคตรหามาโอ้ได้จ้ากอดมาเนี่ยสวาพยาพยาพี่บีดอตัดตาโลกาอีจีไรตาพยาสิจัดจามีเตียมอจินอุสุราหกดาเว้ยพยาผมเนี่ยสิเดียบีมีอะไรบ่ดูบีมีเนาะเนี่ยสวาพยาพยาบีดอเตียหอมเอโซบีดอตัดตาโลกาตระวาดีอุนั่นจีไรตระวาดีเอ นั่นทำไมเดี๋ยวเอาไว้จะลูกคอเดี๋ยวโมหะอีพงนั่นนี่ละไปอีพงนั่นนี่ดูโมหะอีพงนั่นนี่ละมันกูเล่มันได้มาติวยกูเล่ยกูเล่มาติวงาลูกแบบนี้นี่ละวะเอาเด้อเนาะนั่งกูเล่นั่งเล่มาติวยกนั่งเล่มาติวลูกแบบนั้นไปลูกติวละฮ่าทะเลาะโมหะเอาไว้จะเอามาดูอีพงนั่นนี่เดี๋ยวตระวารีงาเดียวเขาเลยจุดนั้นเว้ยมาโมหะบาบูงามโมโหโตบูสูบีดอกูพยาเสียงกูร้องเนี่ยอดีตลูกกูสิจัจจ์อากูเล่เรียนเว้ยมา ที่รู้ด้านใจเราโมก็มีการย้อนหัวตัวเลยทุกวันนั้นไม่จีรู้ตัวไหนได้ขณะที่รู้หัวตัวเราพี่อันนี่เดี๋ยวรู้ที่จะขาดยังกว่าตัวเราเจ้าหัวทาราดีอาลูสิจัดดีคงจะคงนับบาบีมาเยอะละแต่ยังตียานาบีสิสิสันนาเอาเด้อเนาะมาหัวหัวนี่อะไรมาหัวหัวนี่อะไรมาตีใจยินที่เจ้าคุยเนี่ยเปลี่ยนนะเอาเด้อเนาะนาบีมาจะเกะมาเองจะเกะพี่มาก้ามูละ อภิเกลียวท้าวพิยาเสียดอดิลูเลมาเลสุอุซินุมาอินเลพิมาบ่เอาเด้อเนาะงาโหรายอามันจิลูดอดิลูมายูซาบ่าวอะไรมาลายเลสิดะมาบ่าวเบ้ดิลูมูละอันนี้ดิลูมาเป็นเนี่ยดิลูยิสุดอกูลาลูกดากาตยาลานาเดตยาอยู่บูลาเดเสียดองาดิลูโหรายงาดองาดิลูสวนเนี่ยสุดอดีบกูรีดาเมียเทียนีบายาวะเสียงยาดวาดาได้จังอากูดูลูลูอากูดูยาดาบ้ามาทุ่งเซมู แต่ยาเจ็ดดาวเวบีแต่ยาหนาบีดอกูดูอะไรกูลบีดอกูดูยาดากามาอเมียเทกันนี่ช่วงวาระบ่าเดี๋ยวมูละถ้าจะอเมียเทกันมาช่วงเอาเลยไปจูซาจะสามาเอาเด้อเนาะแต่เราเสียดูว่าเราต้องยาสุดอีซีซีดูไปดักกูประมาณยาโมเลยว่าเราอีซีซีลีฮอบยาลุยยาถ้าที่ยาเลี้ยที่ยาดีจีบาบีเอาเด้อเนาะแต่ก็เราดูหลังลงมาจีบยาดามุบาบุเนี่ยสวาบียาเนี่ยโนมาลองดีลูมาบอกแกมูละ บอกแกเลยเราไม่ใช่มีอาเสียดอกคุยจงดิลูรีเปียนหัวไปยาอุมาเสียดอกก็อาซาดอกสิ่งที่ดีจ้าโอ้งามหัวกูโมจิโนดูชัดอาเป็นกองมาเลยทุกท้องเสียดว่าเลยพอกองเสียจีน่าหัวเราตัวเราดูมีมาดอกบาทุมาเลยพี่บีบีจอมาโอ้หัวดีบ่าวมีอาสวาบียาเลยเปียนด้วยมีอาสวาบียาไอ้ลูกสิ่งที่จ้าเลยขามาโอ้ทหารบดีอามีชีเดจะมาอียาตีลาชอบ โอ้จะมาเสียใจเลยมาป่าเลยทหารบดีนามกีนามาบีเมนายาสีดอกทหารบดีเราไม่ใช่เลยมาจะมามีกับยาสีดอกต้องมันอัลลูจะมาเสียใจเดียวมีสวาบียาโคเดนี่จะรีมาป่าเลยจะมาอียาตีบีดอกบลูลาชาวดงสุรามีสวาบียาเลย
ญาติสวาพะยาสิทธิ์จะจ่าတော်มูบาเนี่ยพะยาตระวะดิโมหะอวิชชาอีพุ่งล้วนดีတော်แล้วเป้ญาติสวาพะยาเตียโกโลจินเนี่ยปกโกตุยอะมายีชีอุ้มมาบาพะยาพี่ฐาดีแล้วมามันฮู้ล่ะญาติสวาพะยายินกูรอมะยะเตียတော်นี่กูนาจินจาจินจาเลยจุตั้นเวมะปกโกเนี่ยแล้วญาติสวาพะยาป่นนากูส่งไปจาบาเลยพะยาถ้าจองเนี่ยอกုံลงย่อพี่တော့งาฮ้อลูกတော့ยะมาบ่ฮู้เยลูกญาติสวาพะยาอกုံลงกูฉုံพี่တော့ ญาติสวาพะยาเตียอุธรรมเสจาฮ้อတော်มูบาพะยาตู่เตียนายอ่ะไอ้ธรรมมีจีซูแล้วไม่ป่าวล่ะป่าวครับสรุปว่าญาติสวาพะยาเปลี่ยนสินซาสินจริงเนี่ยหุบตาเว้ยโลกี้มาก้าวเนี่ยตูฤทธิ์สิตะโลก้าวเนี่ยตูฤทธิ์สิตะโลก้าวเนี่ยตูฤทธิ์แลสิบาดีเนี่ยก้าวเนี่ยตูเนี่ยไม่ก้าวเนี่ยตูไปหาတော့ไม่ยาเลยไอ้တော့งาดีไม่ก้าวเนี่ยตูฤทธิ์ด้วยတော့ท้าไล่တော့ก้าวเนี่ยตูฤทธิ์ด้วยတော့ တရားတွေဟောမယ်ဆိုပြီးတော့မြတ်စွာဘုရားအဋ္ဌိမာဆက်ရှိယူဇနာဝေးတဲ့မိဂရာဝတော်ကိုကြွပြီးတော့ဓမ္မစကြာတရားဦးခေါ်လိုက်တာတရားတပုတ်လည်းပြီးရောလူနဲ့ပြန်မှာဆက်ရှိဂတိနိဗ္ဗာန်မြင်ကုန်လေကဲတန်ဖို့မရှိဘူးလားရှိပါရဲ့ဗျာအဲ့ဒီအကြောင်းအရာလေးဆရာတော်သွားမြင်ပြီးတော့ဩငါပြောခြင်းလဲပြောကြပါစီဝါဒဆွဲရှိတဲ့ပုဂ္ဂိုလ်တွေကလည်းပြောမှာပေါ့ဟုတ်တယ်နော်ပါပြီလို့ပြောမှာလ
ลักกะมั่นดีတော့ลักกะမခံနိုင်ဘူးလက်ကမခံနိုင်တော့ဘာဖြစ်မှာလဲဆွဲမှာဘောလို့မဆွဲလမ်းတဲ့ပုံကိုယ်တွေလက်ရှိအောင်မှာပါဒီလိုပုံကိုယ်တွေအတွက်ငါကြိုးစားပြီးတော့စလုံးရွာလေးမှာတရားတွေပြန်ရှာပြီးတော့လာမဲနေမှာလဲငါဟောမယ်ကြာနေတဲ့စိတ်ကြီးကိုဘာလို့လဲရလဲပြန်တင်လိုက်ပြီအခုတော့ပြုံးကျင်လဲပြုံးမုံးကျင်လဲမုံးလောကကြီးမှာနှစ်ခုပဲရှိဘာပဲရှိလဲ တရားဟောတယ်လေပြုံးပြမယ်ပုဂ္ဂိုလ်လဲရှိပါပဲအတိအကျတော့ဘယ်လိုဟောတာပဲဘာဖြစ်တယ်ညာဖြစ်တယ်မကြိုက်တဲ့ပုဂ္ဂိုလ်လဲရှိပါပဲဟုတ်တယ်နော်ပြုံးတာမုံးတာသူတို့အလုပ်ဟောရမှာကကိုယ်လုံးတဦးပဲတိတိတယောက်ပဲတိတိတရားလေးတွေတိသွားရင်တရားဟောရတာဘာဖြစ်လဲတန်ဖို့ရှိပြီပေါ့မရှိဘူးလား အဲဒီသဘောလေးပဲပရိသတ်ကြီးဒါကြောင့်မို့လို့တရားဟောတာတရားနာရတာပါရမီဘယ်နှပါးပြည့်တယ်6ပါးပြည့်နေတယ်လို့ပရိသတ်ကြီးမှတ်ဒါကြောင့်မို့လို့အဲ့ဒီလိုပါရမီတွေပြည့်ရင်တဲ့နိဗ္ဗာန်ရမယ်ဘာရမယ်နိဗ္ဗာန်ရပါဘူးအဲ့တော့ပရိသတ်ကြီးနိဗ္ဗာန်လိုချင်ရင်မင်္ဂလာရှိအောင်ကြိုးစားရမယ်မင်္ဂလာရှိမှနိဗ္ဗာန်ရမယ်ဒါကလည်းအချက်က6ပါးပါပဲ1မင်္ဂလာရှိရမယ်မင်္ဂလာရှိရင် ကောင်းကျိုးဖြစ်မယ်ကောင်းကျိုးတွေဖြစ်ရင်ဘဝလာမယ်ဘဝတွေလာရင်ကုသိုလ်တွေလုံနိုင်မယ်ကုသိုလ်ကောင်းမှုတွေများများလုံနိုင်ရင်ပါရမီတွေပြည့်မယ်မပြည့်ဘူးလားပြည့်ပါပါဘုရားပါရမီတွေပြည့်ရင်တို့လိုချင်တဲ့နိဗ္ဗာန်ကိုမရဘူးလားရမယ်လို့ပရိသတ်ကြီးဒါကိုမှတ်ကြပါတရားကောင်းစဉ်လေးရပါတယ်လေကုသိုလ်မျိုးစေ့ချတရားဘာတရားကုသိုလ်မျိုးစေ့ချတရား ကုသိုလ်မျိုးစေ့ချတရားကျေချက်ပြောရင်တော့သင်ကုသိုလ်မျိုးစေ့စိုက်ပျိုးပြီးပြီလားတရားနာရင်ပါရမီဘယ်နှပါးပြည့်6ပါးပြည့်တရားမနာရသေးခင်မှာကုသိုလ်ကငါမျိုးရသေးတယ်ကုသိုလ်ဘယ်နှမျိုး5မျိုးပါဗျာကုသိုလ်ကငါမျိုးရသေးတယ်ကဲဒုပရိသတ်များတရားမနာခင်ဩဃာသနဲ့မခေါ်တော့ဘူးလားခေါ်ပါဗျာဟာနန္တော်နန္ဒငါပါသေးချာခေါ်တော့တယ်အဲ့ဒါအင်ဇလိကရဏီယကုသိုလ်မနာခင်ရသွားပြီ တရားမနာခင်တရဏဂုံ၃ပါးကိုမစောက်တည်ဘူးလားသရဏဂုံကုသိုလ်လည်းရသွားငါးပါးတိလာမခံယူဘူးလားတိနာကုသိုလ်လည်းမေတ္တာလည်းမပုတ်ဘူးလားပုတ်ပါတယ်ဗျာဘာဝနာကုသိုလ်ရသွားဖျားကုံတော်တွေလည်းရှင်းမခိုးဘူးလားပုတ်ပါတယ်ဗျာအဲအဲ့ဒါဂုံတော်ပွားတဲ့ကုသိုလ်တွေရမသွားဘူးလားရသွားပါတယ်ဗျာတရားနာရင်ပါရမီ၆ပါးတရားမနာရသေးခင်မှာကုသိုလ် 9မျိုးတောင်ရပါတယ်ဘယ်နှမျိုးရလဲအဲ့ဒီကုသိုလ်တွေပါရမီတွေရလိုက်ချင်းပြင်လင်အတ္တကုသိုလ်မျိုးစေ့စိုက်ပျိုးတာနဲ့တူတယ်ဘာလို့တာနဲ့တူတော့ကုသိုလ်မျိုးစေ့စိုက်ပျိုးတာနဲ့တူတယ်မြတ်စွာဘုရားကကုသိုလ်ကိုလည်းနည်းနည်းကလေးပဲလွယ်လွယ်ကလေးပဲဆိုပြီးတော့အထင်မသေးပါနဲ့အာကုသိုလ်ကိုလည်းနည်းနည်းကလေးပဲတည်တည်လေးဆိုပြီးတော့လည်း အထင်မသေးပါနဲ့ကုသိုလ်ကလည်းနည်းနည်းလေးဆိုမယ်လို့လူပြည်နတ်ပြည်နိဗ္ဗာန်တည်း
Yang naik mana? Yang naik mula? Aku tu kalau nenek ni suami lu beri yang apa yang ayam yang naik mula? Kau dalam mini ayam mibaya malika. Maha adri dah sura lu yu lu geda. Adi payah pun nak kemah. Kau dalam mini ayam malika dolau lu naik dah masih. Kau tu lembaga itu kira. Malika mibaya tiga ni mah kui ne pau biana liu ayam biubi aku tu li ayam biubi tiga. อวสิงเงยมาคนเนี่ยเนี่ยปะเนี่ยเนี่ยกูโดเรียนหมายเลิกทารามาอากูโดเลกูปอบอลิโดช็อตไรทานเนี่ยเงยมาจ้าบุล่ะเอ๊ะแต่ยังไม่รู้กูโดกูเนี่ยเทมตีเนี่ยอ่าสิกูเนี่ยกูโดเรียนหมายอเมริกาเขาโดมาเทเนี่ยสิมาโคเรียนลุยอเมียจีเข้าใจเนาะยามาบีมาได้สิกูเนี่ยอุดรบัตรใจลงสิกูเนี่ยเส้นซ่าเส้นซ่าเนาะ อเมริกันโน่เขาบอกมาอุดรก็เอ็งกันแล้วโน่สิโก้ละสิโก้ยังมันก็มาที่อเมริกาโน่สิมาโค้บมาโน่สิโก้มาเลยที่ตัวนี้เยอะแบบกูว่าแต่สิโก้เนี่ยโน่สิโก้เนี่ยโน่เลยเล็กเท่านี้ละเพราะนั้นเนาะแต่ไอ้สันนี่มาสิโก้เนี่ยกูตัวนี้มาใหญ่ละมันใหญ่แบบบุ๊บไปได้ลู่เรามาบงตาเย่แต่ยากูน่าเรียบกูเลยมาสิโก้บาร์เลยเจ้าเนี่ยว่าจะเล็กขนาดบุ๊บกูเลยสิโก้ยังละอาจจะว่าโอ้สิโก้ร่าลีกว่ากูตัวนี้แต่ละกงกูตัวนี้เนเน่ลี
ตังหาโรเตยามะนาเกกุโตปะนะမျိုးยะงาမျိုးยะเนี่ยสวาพะยะเล่แท้ตรงงาเนี่ยยาเสร็จจูปี่มาเวทียะกะตองดันจีสิอะริตองดันจีโหพะยะเนี่ยตังหาโรดิตะณีดอกะจั่วตะเถินตรงเนาะมะนะเคนโมลินตังหาดันจีเนี่ยเมสวาพะยะกะยัวเลติยัวกูสวนขันจั่วอะริตองดันจีมาณีเดเคนปุ๊กโซเนี่ยกะลีตะกองอ่ะสวนขันจั่วละเนี่ยเมสวาพะยะเนี่ยตังหาโรดิโหเมีน จีญูได้สิทธิ์ดิဖြစ်จีเลนได้สิทธิ์ดิဖြစ်วันเหมี่ยวได้สิทธิ์ดิဖြစ်ပြီးတော့ก้องหินบอกก็เปลี่ยนลาပြီးอตองมันนี้นะเบ็ดกูเผ่นๆไปพญาเนี่ยตังหาเราอยู่ชิโคดตริษันดูหลุတော့ไม่ชิโคได้ผู้บ่เลยตริษันตบาวะอตองมันนี้เผ่นไปชิไม่โคบุล่ะชิโคได้ยัวซ้องงาจั่วได้ที่อย่างนอกก็ไล่ปูไปชิโคญาสวาพญาซ้องงาจั่วจั่วได้วนนี่ลงตัวก็ยัวไถกะนี่ตะบีมัวส่องนี่ได้เปลี่ยนจั่วเราแล้วจีเลนวันเหมี่ยวไปตะกาชิโคต
khen bong ngai gali ya de ka shikho de tan ni de ne a chin bong mya soa shikho a la mya soa bya nyan ni saung yaw do tan ga lo ni tia hwa yin ne khen bong ngai gali taung ma phyat pyan bi shikho ni da li tui lai do pyong do yan do ri ya wai shaw do ma mya soa bya ga yan han do de a ri khen bong ngai gali ya ma ne khen ni ya nga bya ne tan ga lo yin do myat di swan ngan jwa la da myin bi do ji le ne sait di ne wan myaw de sait di ne bya di ya tan ga ya na taung ma go shikho mu de pyu ni de in siri karaniya ku do de Lau cimo shiko yare kuduri yani de, ari nga gali go mienlo nga pia piu na, tanga lo dia nga swa pia ari nga gali ya ai lo, tanga mali pia mi shiko yare kudu yong pari pia male pia mi shau do, jano de ari ken bo su de nga gali ya, nga pia jene tanga lo jitu miare go jine na sai dene wa miau de sai dene, ba mu di da ba ta na wa miau jine na sai dene shiko yare bu zo yare kudu kwa mu bi chau, ai lo shiko lai da bu zo lai da a da kudu. Miozi di sai biu lai dane dure kudo apene sai dane dure kudo miozi di chari dane dure kware ai lo kudo miozi di chabi lo sai biu kere e dwe jau ari ken bo sure ngagali ya kaba tatei katatei long long apeli ponga lulei me ngaiya dure sa pita bero ma meyau pene lubi ma na bi ma be si sen chanare ya biro nau katatei kaba tatei long ne agama Toh menata pisika bodha bawa pisika bodha bawa tadi. Nau kata tadi ya kawada tadi lo negama adi kembo ngeli ya toh menata lo kode pisika bodha. Paya daba di sinsi pilih meru baga wamiya swa biya jen kuro miya ga. Awasa kong swa medwi hoja ke li do tadi. แกศิโคไล่ได้กุโตกามุမျိုးစေကလေးဟာကတသိန်းကဘာတသိန်းအပယ်လေးပါလို့လူပြည်နတ်ပြည်မှာပဲစီးစိမ်ချမ်းသာတွေရပြီးတော့နောက်ဆုံးတောမနတပစ္စည်းကဘုရားဖြစ်မယ်ဘာဖြစ်မှာလဲကဲပရိသတ်များတန်ဖိုးမရှိဘူးလားရှိပါရဲ့ဗျာဩလက်အုပ်ချီပြီးရှိခိုးရတဲ့ကုโตกามုလီယာပစ္စည်းကဘုရားဖျားတော်ဖြစ်နိုင်တယ်ဒါဟာကုโตမျိုးစေစိုက်ပြူတာဗောဘာမျိုးစေလဲကုโตမျိုးစေစိုက်ပြူတာ
เออกูไหนนะกูเลิกฐานะอาบายฐานะกูปิจาบาตีละอาตันยินตีละฤาสาวดีบาวิปัตตนาฤาอาตันยินวิปัตตนาฤาอาโทจาบาอาลงหามะก้าวมุดาเอาไปเลยครับฐานะแลกูโตตีละแลกูโตวิปัตตนาแลกูโตเลิกหน่ายยินเนาะยุ่งหน่ายยินวิปัตตนาเมียๆชุบ่เฮาเห็นล่ะครับฐานะวิปัตตนาก็อกองซงบ่เฮาเด้อเนาะเอ้มันไหนมุซวยแลกูไอ้งานี่กูไหนนาฤาฤากูโตฤาเลิกๆไม่อยากบุล่ะ ดาก็ขึ้นบ้งแก่เลยเจ้านอกสักกุ่งแก่เลยเจ้าสิดีเนี่ยสวาพยาเย็นตานนาတော့လက်ထက်မှာဒီကောရမဘုရားလက်ထက်မှာပေါ့ပစ္စာကမဏိယဆိုတဲ့မထီတဝါရှိသူ့ရဲ့အကြောင်းကလေးကတော့နုံငယ်တော့ဝိပတ်တိမြတ်စွာဘုရားလက်ထက်တုန်းကတဲ့သူကဟိမဝန္တာတော်ကြီးတဲမှာစက္ကဝုတ်ငှက်ကလေးဖြစ်တာဘာငှက်စက္ကဝုတ်ပါဘုရားကြားဘူးတယ်နော်ကြားတော့ကြားဘူးတယ်မမြင်ဘူး စကုဝငှက်ကလေးပြီးတော့တနေ့တော့ကမှာဝိပဿနာမြတ်စွာဘုရားကအဲ့ဒီစကုဝငှက်ကလေးကုသိုလ်မျိုးစေ့စိုက်ပျိုးမဲ့အကြောင်းလေးဖယားညံမှာပေါ်လာတာပေါ်လာတော့မြတ်စွာဘုရားကအဲ့ဒီဟိမဝန္တာတော်ကြီးရဲ့ကိုကြွလာကောင်းကင်ဘုရားနဲ့ပြန်ကြွလာတော့စကုဝငှက်ကအဲ့ဒီချိန်မှာအင်ဂျင်ပင်ကြီးတစ်ပင်မှာနားတယ်အင်ဂျင်ပင်ကြီးကလည်းအင်ဂျင်ပန်းနေပွင့်အများကြီးပဲမြတ်စွာဘုရားကောင်းကင်ဘုရားကြွလ
ยีนอยู่ไล่ดาจีนไล่ดาอเมริกาวันตาไล่ดาสูบีดอจีนเนี่ยใส่ดีพี่วันเราได้ใส่ดีพี่บีดอเอ็นจิ้มไข่เอ็นจิ้มมันยีตะไข่ป่วยในดาอยู่ช่วยอยู่บีดอโน้ตินเนี่ยช่วยไล่ช่วยอยู่บีดอมีสวาบยาเดบีดอมีสวาบยาเองกูร้องมีอาให้เอ็นจิ้มปั้นเนี่ยมีสวาบยาเดบีดอปูโซมาเนี่ยบีดอตู่บีซันฮัลโหลกูดูมีโอซีเดบีดอใส่ยูไล่บาร์เดบีดอมีสวาบยาอูอะไรมา ตรีสันทบาวะตรีสันอัตติเลเนี่ยเอ็นจิ้มปันนี่กองยิ่งมองพี่อันเนี่ยมีสันเนี่ยพี่อันนี่เลยจวดอันเนี่ยพยายามกูนั่งปูโซไล่อันนี้กูดูกามูจ้ากูจะนักบาลลงลงอเปรลีบงานลุดเองแกกูดูมีสันบุ๋มสิบละกูจะนักบาลลงลงอเปรลีบงานลุบีรอดเลยสัจจะวุฒิมินิกาคนนั่งจีนองพี่เด ตัวเป็นแต่เมียเสียงเป็นยังไงเสียงเชื่อมูละเชื่อหน้าบ่เนาะดูดีเลยมาเสียงเป็นยังไงเมียโซ่ตัวมูละเสียงมีแต่เนี้ยเสียงเป็นเสียงเป็นยังไงเชื่อตาเลยกูยังกังเสียงกังมุชันตาบุเนาะไอ้เราไอ้ดูเอ็นจิ้นปันเลยลูกอะไรกูดูกังมุจังสัจจะมีนิสัยวุฒิสัจจะวุฒิมีนิกาคนนั่งจีนองพี่เด็ดเด็ดตู้พ่อตัวเล็บเนี้ยโคตรอะไรดูดีเด็ดสักกะวัวสุดเลยเงียบเสียงน้องอ่ะ วิบากที่สุดเลยมีสวาบยาเจงกรมยาเจ้าท่านมาตู้บีซันโรฮิดันเนี่ยกูดูมีโอซีทวีกูใส่ยูเกเรอะไรกูดูมีโอซีนี่ใส่ยูเกเรกูดูกังหูเรียกเจ้าทูดีกูเจนนักบากาลาบาลุอเมริกาลูบีรอลูบีนับจีมาเวจินายาเดสัจจะมีเยสิเจนี่กูเลยยาบีรอยากูดีบ้ามาหน้าส่งเนาะกูดูมีโอซีนี่ก็อเป็นเป้าบีรอในแบงกูตียามียาเดเป็นสากันมียามาเทียบชนะเลยโลอาวุธสากังสวามเมตุย เปลี่ยนเลยวิหัวใจแกลีดอดรีน่าจะเช่นน่าสงสัยกลีบเนาะหัวใจนารีอะไรอเมียบ้างยังสวาบยากรมาบยาตานาโรเลเทมาปั้นตู้กุลกาสูเรมัติสีเนี่ยมาลูกด้วยปั้นตะกูมัติปาร์เลนเลยตะกูเป็นยังไงกูเนี่ยมัติฟงที่ประเทศยังจะเอาไปเปลี่ยนไม่ได้ ติดตามเนื้อสวาบยาชีและเสนอมาโดยเฉพาะกู้เสนาธิบดีเช่นกันติดตามเนื้อสวาบยาคนติดตามเนื้อสวาบยาคนนั้นเรียกว่าที่ตั้งสกุลมัชชีกับตัวเส้นมาบุฟฟูลิกอาทิตย์ละโอ้โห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 โ
Oh, you know, yeah, that's a little bit of a bad guy. I want to like that.
นาซงกอระมะเมียสวาพะยาเยละแท้มายะหันดาจีဖြစ်တယ်ဘာကြီးဖြစ်တယ်အဲ့ဒါသူ့အကြောင်းလေးကိုသူကယဟန်တော်တွေလူတွေကိုပြန်ဟောပြတယ်ငါယဟန်တာဖြစ်ရတာတခြားကြောင့်မဟုတ်ဘူးတဲ့တရားနာပရိသတ်ဘာဥဒ္ဓရောကတော့ယဟန်တော်များအိုချစ်သားတို့ငါဒီတိတ်တာမြတ်စွာဘုရားရှင်ကိုတော်များလက်လက်ကားတော့ငါဖျားရှင်ရဲ့ပတ်တကူသင်္ကန်းတော်တော်တော်များတွေ့ခဲ့တာကြည်လင်ဝမ်းမြောက်တဲ့စိတ်တွေနဲ့ပန်းတကူသင
ไอ้ภิกขุเนี่ยไอ้กุฑูမျိုးစေ၄ချောင်းငါမှာအပဲလေးပါးကလုပ်ပြီးစီရင်ချမ်းသာတွေရပြီးအခုခေါ်ရမဖရာသာသနာလက်ထက်မှာငါဒီတဲ့အရဒမဲ့နိဗ္ဗာန်ကိုငါမြင်ရတာပါအတ္တကုဒုမျိုးစေစိုက်ပျိုးလို့မြင်ရတာနိဗ္ဗာန်ရတာလို့သူ့အကြောင်းလေးကိုသူခဏခဏပြန်ဟောပြတယ်ဒါတကားတွေကတော့ပရိသတ်ကြီးမကောင်းဘူးလားကောင်းပါတယ်ဗျာဒါဟာကုဒု မျိုးစေ့စိုက်ပျိုးတဲ့သဘောလေးတွေဒါကြောင့်မလို့ပရိသတ်ကြီးဒီလိုရှိခွာတဲ့ကုသိုလ်လေးဒါတဏ္ဍဂုံကုသိုလ်လေးငါးပါးသီလကုသိုလ်လေးအများကြီးရှိသေးတယ်နော်ပါကုသိုလ်ပဲဖြစ်ဖြစ်တရားမနာရသေးခင်မေတ္တာဖို့သီလစောင့်တည်နေလိုက်တာနဲ့တို့မှာကုသိုလ်၅မျိုးရတယ်အဲ့ဒါသီပင်လင်းဘာလောက်တာလဲကုသိုလ်မျိုးစေ့ဒီစိုက်ပျိုးတာနဲ့မတူဘူးလားတူတယ်လို့မှတ်ပြီးတော့ညောင်စင်ကြီးပါပထမဦးဆုံး
ပါရမီတွေစိုက်ပျိုးနေကြတာဖယ်တော့အပင်ပေါက်မလဲပါရမီတွေပြည့်ရင်တော့ပေါက်မှာပေါ့နိဗ္ဗာန်တွေလည်းမြင်မှာပေါ့လို့ဒီလိုလေးတွေမှတ်ပြီးတော့ပထမညာကုသိုလ်မျိုးစေ၆ကုသိုလ်မျိုးစေစိုက်ပျိုးတရားဒေသနာတော့ဤကုန်အဆုံးတကြပါစို့မှတ်ရမှာကတော့တရားနာရင်ပါရမီပနပါ၆ပါးပြည့်တယ်တရားမနာခင် ကုသိုလ်၅မျိုးရတယ်မင်္ဂလာလည်းရှိတယ်နိဗ္ဗာန်ထိလည်းရနိုင်တယ်အလကားတစ်ခုမှမပါပါဘူးပါရလားအဲဒီသဘောတရားလေးတွေကိုယနေ့ညနာရကြရတယ်ကဲကုသိုလ်တွေကုသိုလ်မျိုးစေ့တွေစိုက်ရတယ်ချရတယ်ဝမ်းမြောက်ဝမ်းသာဖြစ်ပြီးတော့တရားဒေသနာဤကုန်ဆုံးသတ်ကြပါစုအားလုံးလှုပ်ချပါဒေသီတံလောကနာဒိနာကုသိုလ်မျိုးစေ့ချဓမ္မဒေသနာ ตะเกซันเยวาตุฏฐวานาตาโตติบาตะทะบอนโดธรรมจิกิเสกังวินเวเตยานาลาจะเตยานาปริตตะบังอุตตรกังโตโดเมธรรมหลุลาจะเตยานาปริตตะบังอุตตรกังโตติโลกานาเตนาหลุต้องบาโรเยอาตามิด้วยโกกวยยาเอสิผิดอมูเตเมสวาพะยาติเตติตังก้องสวาเมตวินฮอจะโดมั่วบาเวทาโตกุโตမျိုးสิ 6ธรรมฤนาจจาจาပြီးတော့ဒုတွေလည်းပဲကုသိုလ်မျိုးစေ့တွေချတယ်စိုက်ပျိုးတယ်လို့အမည်ရှိတဲ့ဤတရားဒေသနာတော်မြတ်ကိုတက္ကဇံယေဝကောင်းမွန်ယောသေစွာသာလင်တုတ်တဝါနာကြာကြာနာကြမှတ်သားကြပြီး၍တာဓုတာတို့ဒီမဲ့ဖို့နိဗ္ဗာန်ရပါလို့ဟုပရဏာပြူတောင်းဆိုဆိုကတာဓုတာတို့ဟူ၍ဘာတဲ့တာအသုံးချင်းသုံးခါနှုံမြဲဟာ၍ဆိုလိုက်ကြကုန်ရာတည်း